ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ้อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084-887-7586 094-357-5599 แล่นกันนักมันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่นดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่นดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ โสมสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081-601-6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทคโนโล โลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอน บุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042 432 240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082 105 6994 091 863 0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องครา ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสมลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางปาง อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมั่นเสมอมั่นคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้ละแม่ตู้เตรียมพร้อมเรียบร้อย ได้เสื้อกันหนาวโตบางๆ จักหน่อย น้ำขวดน้อยพร้อมอีกต่างหาก ย้านเป็นฮีท ย้านเป็นสโตรก ต้องเตรียมน้ำไปพร้อม ไปฮั้วไปสวนพี่น้องเอ้ย ขาดน้ำบ่ได้ หลังจากนั้นครับ ทายาหม่องสำเร็จพังพร สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือครับ อย่าชะล่าใจ อย่าการ์ดตก PM 2.5 หลายขนาดทางบ้านเฮา เพราะฉะนั้น ย้านเป็นโรคปอด ต้องป้องกันอย่างเต็มพิกัดครับ หอบเอาข่าวเข้าท่าหอนสอนใจได้ขาทุกเทก ย่างโปกเปกโปกเปก ข้ามท่งกุนกุนมาเจอ PM 2.5 หมอกขัวนัวยามมื้อเช้าพี่น้องเอ้ย ท่ามกลางอุณหภูมิบ้านเฮา 17 องศาครับ 17 องศาเซลเซียส สูงขึ้นมา เริ่มอุ่นขึ้นมา เริ่มฮ้อนขึ้นมา ถืกใจคนมักฮ้อน แต่ว่าบ่ถืกใจคนมักหนาวครับ นี่คือสภาพดินฟ้าอากาศ 17 องศาเซลเซียส ศรีเชียงใหม่ เวียงจันทน์ เหลียวเห็นกันครับ ไปพุ้นกินปลา มาพี้กินข้าว ฟัง 96.5 เสียงจากบ้านหม้อแดนสยาม ลูกเขยหล้ารายงานโตอย่างเป็นทางการ อุณหภูมิท่อกันเช้ามื้อนี้ 17 องศาเซลเซียส เวียงจันทน์ก็ 17 องศาครับ เอิ้นว่าท่อกันเป๊ะ เป็นจั่งใดก็อย่าก็ตามลูกคือหลาครับ รายงานตัวอย่างเป็นทางการมาพร้อมกับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก 3 ก๊กดาบ 500 แบบแคปซูลกินง่าย พี่น้องเวียงจันทน์ฮู้จักดีปานหยังละ 3 ก๊กดาบ 500 แบบแคปซูลกินง่าย กองเป่ากับเป่าพี่น้องเก็บไว้ครับ กองเป่าพี่น้องเก็บไว้ของ 3 ก๊กดาบ 500 แบบแคปซูลกินง่าย ทางบริษัทเพิ่นว่าเดี๋ยวจะได้หมาน ได้หมานกับ 3 ก๊กดาบ 500 แบบแคปซูลกินง่าย เก็บไว้ตั้งแต่มื้อนี้เป็นต้นไปครับ สำหรับคนใช้ 3 ก๊กดาบเป็นริดสีดวงทวาร อย่าลืม 3 ก๊กดาบ 500 แบบแคปซูลกินง่าย สำหรับกาโน่ป๊อกขวัญใจคนเฮ็ดเวียกหนัก พี่น้องฮู้จักดี อาบน้ำยามใดใช้สบู่ซอฟตี้ เป็นสิวเป็นฝ้าครับ เหงื่อไหลไคลย้อย ไปหาปูหาปลานำห้วยนำหนองครับ คันแข้งคันขาคันตนคันโต อาบน้ำด้วยสบู่ซอฟตี้กล่องสีเหลือง ย้านเป็นฝ้า เก็บบักพริกอยู่ก็ยังเอาผ้าขาวม้าห่อหน้าไว้ ใส่หมวกพร้อมก็ยังเป็นฝ้า อย่าลืมอาบน้ำด้วยสบู่ซอฟตี้ ล้างหน้าด้วยสบู่ซอฟตี้สูตรกาแฟ กล่องสีกาแฟครับ พี่น้องฮู้จักคักปานหยัง อย่าลืมบอกต่อๆ กันไปครับ มีจำหน่ายตามร้านค้าร้านขายยาทั่วไป นี่คือเวชภัณฑ์ยากาโน่ ป๊อก ซอฟตี้ จำกัด กินสุกๆ ดิบๆ กินก้อยกินลาบ ยามกินแซ่บปานหยัง คนอีสานบ้านเฮา ซุมกันก็แซ่บ ยามกินก็แซ่บ แต่ว่าย้านเป็นพยาธิ มันบ่แซ่บเด้พี่น้อง อย่าเลี้ยงไว้ กำจัดออกไปด้วยยาถ่ายพยาธิไวโซนิก ไวโซนิก 3 คำ จำให้แม่น ทุกร้านขายยาทางเวียงจันทน์มีขาย ทุกร้านขายยาทางหนองคาย ศรีเชียงใหม่ ท่าบ่อ สังคม โพธิ์ตาก มีขาย หาซื้อง่าย สำหรับพี่น้องเวียงจันทน์ครับ อยากได้คำจักเส้น เส้นน้อยเส้นใหญ่ ราคาทองลงไป 100 บาท เมื่อวานนี้ตกลงไปน้อย 100 บาท ถูกลงไปอีก 100 นึกว่าจะฮอด 70,000 เอา ดีครับ ลดลงไป 100 บาท ฟ้าวไปเอา บ่ว่าแพง บ่ว่าถูก พ่อปู่แม่ย่าก็เตรียมพร้อม เพราะว่าเพิ่นดีใจ เพิ่นจะได้ลูกใภ้ใหม่ พ่อเฒ่าแม่เฒ่าก็เตรียมพร้อม ทองจักเส้นมัดแขน มัดคอ เอาลูกเขย เพิ่นว่า สวมแหวนหมั้น สวมหยังก็ว่ากันไป เตรียมพร้อม เอาลูกเขย ให้กำลังใจลูกเขย ได้ลูกเขยคนใหม่ อย่าลืมครับ ฮ้านขายคำแม่กองแพงคำผิว เส้นน้อยเส้นใหญ่อยู่หั่นเบิด เหลื่อมยาบๆ พี่น้อง เหลื่อมยาบๆ ไปเบิ่งเอา ราคาทองถูกลงไป 100 บาท มื้อนี้ไปเบิ่งเอา อยู่ฮ้านขายคำแม่กองแพงคำผิว อยากได้น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุงทางเวียงจันทน์ บ่ต้องคิดยาก บ่ต้องนำหายาก แค่กดโทรศัพท์ไปเบอร์นี้ ได้น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุง ไปจำหน่ายขายกัน เอาไปกินแซ่บๆ ร้านลาบก้อยซอยแซ่ยกให้เพิ่นครับ บ่ต้องห่วง น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุงครับ เบอร์โทรศัพท์เบอร์นี้โลด ทางเวียงจันทน์ครับ 55202820 55202820 ข้ามมาทางศรีเชียงใหม่ มื้อนี้วันเสาร์ นายแพทย์จามิกร คุณหมอดอน ใจดี เปิดคลินิกตามปกติ ภาคเช้า 8 โมงครึ่งฮอดเที่ยง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง ทุกวันศีลน้อย วันศีลใหญ่ครับ 8 ค่ำ 15 ค่ำ หลวงพี่หลวงพ่อท่านพระครูครับ เป็นหวัดเป็นไอเป็นไข้เป็นหนาว มาตรวจมารักษากับคลินิกนายแพทย์จามิกรฟรีครับ คุณหมอดอน ใจดี ลูกหลานคนหนองคายโดยกำเนิด รักษาให้หลวงพี่หลวงพ่อทุกวัด ทุกวัดที่ได้ยินข่าวนี้ ฟังรายการ เอิ้นให้ลุกปลุกให้ตื่น พ่อตู้แม่ใหญ่ ผู้ใหญ่บ้าน กำนัน มรรคทายกวัด ไปบอกหลวงพี่หลวงพ่อ ทุกวันศีลน้อย 8 ค่ำ บ่ว่าแรมบ่ว่าขึ้น วันศีลใหญ่ 15 ค่ำพร้อม มารักษาคลินิกนายแพทย์จามิกรฟรี ตั้งแต่บัดนี้เป็นต้นไป ยกเว้นสองโรค ความดันกับเบาหวานครับ ยกเว้นสองโรค ความดันเบาหวาน หลานน้อยไข้ พ่อแม่เป็นไข้ไป ใช้บริการคลินิกนายแพทย์จามิกร อยากฉีดวัคซีนป้องกันไข้หวัดใหญ่ อยากขอใบรับรองแพทย์ ไปขอได้ ไปฉีดได้ วัคซีนป้องกันไข้หวัดใหญ่ อยู่คลินิกนายแพทย์จามิกร พี่น้องเวียงจันทน์ มาแวะฉีดวัคซีนป้องกันไข้หวัดใหญ่ซะก่อน ค่อยเดินทางไปหาเที่ยวต่อ บ่ว่าไปเที่ยวทางจังหวัดเลย ไปเที่ยวทางภาคเหนือ หรือว่าจะไปเที่ยวทางอุดร ขอนแก่น หม่องใดก็อย่า หรือว่าพี่น้องมาเที่ยวดอนป่าเปื่อย ก็แวะฉีดวัคซีนป้องกันไข้หวัดใหญ่ซะก่อน ค่อยเดินทางมาเที่ยวดอนป่าเปื่อยก็ยังได้ เพราะว่าหาง่ายครับ อยู่ตรงข้ามตลาดเช้าตลาดสดศรีเชียงใหม่ ตู้สมคนขายดอกไม้ หน้าร้านแต๊เอี่ยมเฮง ฮู้จักดีปานหยังละ คลินิกนายแพทย์จามิกรครับ ออกจากคลินิกนายแพทย์จามิกร อยากได้เนื้อสดๆ ไปก้อยไปลาบ เนื้องัวน้อย เฮ็ดใหม่ๆ เฮ็ดใหม่ๆ ครับ ยุบยับยุบยับอยู่พี่น้อง ขึ้นเขียงใหม่ๆ ต้องอู๊ดเนื้อสดทางโค้งบ้านพัดพร้าว เสี่ยอู๊ดใจเกินล้านคูณสอง แถมพร้อมอีกต่างหาก กิโลละ 200 บาทเท่านั้น เนื้องัวสดๆ ต้องยกให้อู๊ดเนื้อสดทางโค้งบ้านพัดพร้าว บ่ผิดหวัง อยากได้หนังไปสายบุญพระเวส ปีนี้เพียง 3,500 บาท ในพื้นที่สามอำเภอซอดแจ้งจ่างป่าง มีหมอลำซิ่งยามมื้อเว็น มีหนังยามมื้อคืน ซอดแจ้งก็แล้วบุญพระเวสได้คือกัน ไปเอาได้ 3,500 บาท ซอดแจ้งครับ แอร์ภาพยนตร์ บ้านห้วยทราย ศรีเชียงใหม่ ท่าบ่อ โพธิ์ตาก เพียง 3,500 บาท ถ้าต่างอำเภอ คิดราคาตามระยะใกล้ๆ ครับ ระยะทางใกล้ๆ ถ้าต่างอำเภอ นี่คือแอร์ภาพยนตร์บ้านห้วยทราย สามหน่วย หน่วย 1 หน่วย 2 หน่วย 3 จอพาโลก จอซินิมาสโคป จอแก้ว จอเงินก็ว่ากันไป พี่น้องฮู้จักดีปานหยังละ คนมักหนัง เอาไปใช้บริการเพียง 3,500 บาท ต้องแอร์ภาพยนตร์บ้านห้วยทราย ตำบลพันพร้าว ศรีเชียงใหม่ครับ เดินทางต่อครับ เข้าเมืองท่าบ่อ ลูกหลานจบ ม.3 จบ ม.6 เรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย พ่อแม่สบายใจ กู้เงินยืมเรียนได้ ไปวิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ บ่จบจาก กศน. จบจากโรงเรียนปริยัติ เรียนได้เบิด ขอให้เทียบวุฒิได้ ม.3 ม.6 ได้ยินแล้วก็บอกต่อ ท่ามกลางอุณหภูมิเช้ามื้อนี้ 17 องศาเซลเซียส มื้อนี้วันเสาร์ รับสมัครบ่ ดร.คำนึง รับสมัครครับ รับสมัครบ่อั้น นักศึกษาจบใหม่ นักเรียนจบใหม่ หรือว่าย้ายมาจากต่างอำเภอ ต่างถิ่น ต่างบ้าน ต่างเมืองได้ พี่น้องเวียงจันทน์ ลูกหลานจบ ม.7 มาเรียนต่างประเทศใกล้บ้าน ทางอำเภอท่าบ่อ ม.7 มาเรียนต่อ ปวส. มักสาขาใดครับ 13 อย่าง 13 แนว สาขาขายปลีกขายส่ง ขายออนไลน์กำลังได้รับความนิยมอย่างสูง นอกจากนั้นสาขาบัญชี สาขาการตลาด สาขาการโรงแรม แม่นเบิด หรือว่าไฟฟ้า อิเล็กทรอนิกส์ ช่างยนต์ มีให้เรียนครับ นี่คือยกตัวอย่างบางตอน มาเบิ่งตอนเต็มๆ 13 อย่าง 13 แนว วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ ดร.คำนึง ดร.รัชนี รับประกันคุณภาพ รับบ่อั้นอีกต่างหาก ได้ยินแล้วก็บอกต่อๆ กันไป ท่ามกลางอุณหภูมิ 17 องศา บ้านเฮาเวียงจันทน์ 17 ครับ ไปเบิ่งทางผาตากเสื่อ ผาตากเสื่อเช้ามื้อนี้ว่าจั่งใด ท่อกันเป๊ะพี่น้อง 17 องศาคือกัน ผาตากเสื่อก็ 17 องศาครับ มื้อนี้ท่อกัน ไปเบิ่งทางภูเรือจังหวัดเลย หม่องความหนาว หม่องหนาวเย็นกว่าบ้านเฮาแน่นอนครับ ภูเรือ 15 ครับ ภูเรือ ผาตากเสื่อ 17 ท่อภาคพื้นดิน ภูเรือ 15 องศาครับ เย็นกว่าบ้านเฮา 2 องศา ข้ามไปเบิ่ง พาพี่น้องไปเที่ยวต่างประเทศ ทางญี่ปุ่นแดดจัด 8 โมงกว่าละ ทางญี่ปุ่น 8 โมงกว่าเดี๋ยวนี้ครับ อุณหภูมิจักหนาวจักฮ้อนละ ผู้ใหญ่วิชัยก็บ่ได้ไป ผู้ใหญ่วิชัยก็บ่ได้ไป แล้วก็ทางท่านกำนันพึกก็บ่ได้ไปครับ ผู้ใหญ่ตุ๊ก็บ่ได้ไป ผู้ใหญ่ใสก็บ่ได้ไป เพราะว่าเพิ่นเตรียมงานบุญพระเวสบ้านเพิ่น บ่ได้ไปไส ยากหลาย กิจการงานสร้างนี่หลายขนาด ให้นายช่างทศลาวไปผู้เดียวซะ ทางญี่ปุ่นลาวมักกินอาหารญี่ปุ่น 6 องศาเซลเซียส นี่คือเลขตัวเดียว ญี่ปุ่นเช้ามื้อนี้ครับ 8 โมงกว่า 6 องศาพี่น้อง จักหนาวจักฮ้อน พิจารณาเบิ่งกันแล้วกัน จากทางญี่ปุ่นไปเที่ยวทางยุโรป สวิตเซอร์แลนด์ครับ เดี๋ยวนี้กำลังจะฮอดตี 1 มีเมฆมาก โอกาสฝนตก 16 เปอร์เซ็นต์ ความหนาวความเย็น ผู้ใหญ่ม่วนบ้านฝางไปบ่เป็น ผอ.เชษฐ์ กันณรงค์ เจ้าของสวนปาล์มสวนใหญ่ทางบ้านกองนางครับ นับเงินแต่ละมื้อ โอ้ ผู้ใดสิใส่บ่หวาดบ่ไหวละ ผอ.เชษฐ์เฮาก็เลยบ่ได้ไปสวิตเซอร์แลนด์ หนาวหนาวอยู่หั่น ขอเที่ยวโคกห้วยหินลาดดีกว่า ลาวว่า อดีตแต่ปางก่อน พักแรมลูกเสือกับโคกห้วยหินลาดก็หนาวเย็นคือกัน เพราะฉะนั้นสวิตเซอร์แลนด์เดี๋ยวนี้กำลังจะฮอดตี 1 4 องศาเซลเซียสครับ 4 องศาพี่น้อง จักหนาวจักฮ้อนก็ลองพิจารณาเบิ่งกันแล้วกัน นี่คือสภาพดินฟ้าอากาศโลกใบเดียวกัน อุณหภูมิแตกต่างกัน เอามาเว้าสู่กันฟังครับ ประจำเช้าวันที่ 17 เดือนมกราคม พุทธศักราช 2569 ตรงกับวันเสาร์ แรม 14 ค่ำเดือน 2 ปีมะเส็ง หรือว่าเดือนยี่ปีมะเส็ง ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดี มื้อนี้มื้อหวยออกครับ ภาคบ่ายๆ ช่วงบ่ายๆ 4 ซ่า 5 โมงแลง จะมีเศรษฐีใหม่เกิดขึ้นในประเทศไทยหลายสิบคนครับ ผู้ใดน้อจะได้เป็นเศรษฐีใหม่ เอา ฝันดีฝันเด่นกำลังเว้ากันโซเลกัน แต่ว่ามื้อนี้มื้อหวยออก 17 มกราคม มื้อนี้ครับ ฤกษ์งามยามดี ตำรับตำราพ่อแม่ครูบาอาจารย์บอกไว้ว่าจั่งซี้ครับ ผูกเสี่ยวดี มื้อนี้ผู้ใดอยากผูกเสี่ยวผูกมิตร มื้อนี้ฤกษ์งามยามดี ผูกเสี่ยวดี เข้าหาผู้หลักผู้ใหญ่ดี จัดงานดองงานแต่งดี เปิดปั๊มน้ำมันดี เปิดร้านซ่อมรถ รถน้อยรถใหญ่ มอเตอร์ไซค์ดี เปิดอู่เคาะพ่นสีรถดี ยิ่งนักแล ห้วย ผู้ใหญ่ใสมาเปิดใหม่ซะเป็นหยังล่ะมื้อเนี่ย เอามาเปิดใหม่อีกจักรอบซะเป็นหยัง หรือว่าจักอู่ซะเป็นหยังเนาะ นี่คือฤกษ์งามยามดี มื้อนี้วันเสาร์ครับ เอามาเว้าสู่กันฟัง สำหรับตำรับตำราพ่อแม่ครูบาอาจารย์ ฤกษ์งามยามดีบอกไว้ว่าจั่งซั้น ก็ลองพิจารณาเบิ่ง ไม่เชื่ออย่าลบหลู่ครับ ไม่เชื่ออย่าลบหลู่ แต่ว่ามื้ออื่น 18 19 20 มกรา 3 มื้อต่อกัน ห้ามทำการมงคลทุกอย่างทุกแนว โลกาวินาศครับ นี่คือ 18 19 20 ประมาณนั้น ก็ลองพิจารณาเบิ่ง แต่ว่าหลานชายหลานสาวคลอดมาเมื่อคืน ลืมตาเบิ่งโลก ในโลกใบแห่งความวุ่นวาย โลกใบนี้กำลังวุ่นวายพี่น้อง จักหยังเป็นหยัง แต่ละมื้อแต่ละมื้อซะมันหลายคัก เอาละครับ คลอดมาลืมตาเบิ่งโลก เพิ่มประชากรให้กับครอบครัว เพิ่มประชากรให้กับประเทศ แล้วก็ได้หลาน พ่อตู้แม่ใหญ่ก็ได้ลูกได้หลาน หลานสาวหลานชายถืกใจปานหยังล่ะครับ พ่อปู่แม่ย่าก็ได้หลานชายหลานสาว โอ้ย ซะแม่นถืกใจย่าเด้ เพิ่นว่า ได้หลานชายหลานสาว ขอแสดงความดีใจนำอีกรอบหนึ่ง บ่ว่าพี่น้องทางฝั่งไทย พี่น้องทางเวียงจันทน์ พี่น้องฟังอยู่ต่างอำเภอ ต่างจังหวัด ต่างประเทศ ฟังรายการเอิ้นให้ลุกปลุกให้ตื่น ด้วยดีเสมอมาครับ ขอบบุญขอบคุณอีกเทื่อหนึ่งกับกาโน่ ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี หลานชายดวงวาสนาบักคำน้อย อาจารย์พิญโย เอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ใหญ่เด้อ ผู้ใดหลานชายยกมือขึ้นครับ คนใดหลานชายยกมือไว้ อ้าว เฒ่าเฮืองเฒ่าหมอนเอามือลง เฒ่าเฮืองเฒ่าหมอนเอามือลงครับ ยังบ่ได้หลานชายมื้อคืนนี่ ดวงวาสนาของบักคำน้อยหลานชายครับ ใหญ่ขึ้นมาจะเป็นคนรูปหล่อหน้าตาดี มีความเฉลียวฉลาด มีสติปัญญาความคิดอ่านว่องไวครับ ถามปุ๊บตอบปั๊บ 1 บวก 1 เป็น 2 ไก่มีจักขา 2 ขาโลด นี่คือสติปัญญาความคิดอ่านว่องไวครับ ตรงไปตรงมา บ่ก้มหัวให้ผู้ใด ผิดคือผิด ผิดคือผิด บ่ผิดคือบ่ผิด บ่ก้มหัวให้ผู้ใด เว้าจากินจะคนมีลางสังหรณ์ ความจำดี คาดการณ์ให้แม่นยำครับ รอบคอบ มีความรู้ดี มักต่อสู้กล้าหาญ ตั้งแต่น้อยเลี้ยงยาก หลานชายผู้นี้ใหญ่ขึ้นมา มักจากถิ่นที่อยู่ ใหญ่ขึ้นมาจะบริบูรณ์ด้วยทรัพย์สิน ฐานะการเงินดี ยิ่งนักแล บ่ทุกข์บ่ยาก บ่อึดบ่อยาก นี่คือหลานชายดวงวาสนาใหญ่ขึ้นมาเป็นจั่งซั้น ขอแสดงความดีใจนำครับ พ่อกับแม่บ่ต้องเป็นห่วง บักคำน้อยใหญ่ขึ้นมาฐานะการเงินดีครับ บ่อึดบ่อยากเพิ่นว่า เงินเต็มกระเป๋าอึ้งเติงแต่ละมื้อแต่ละมื้อ บ่แม่นธรรมดาเด้ นี่คือหลานชายครับ สำหรับพี่น้องบ้านเฮาเจ้าข้อยได้หลานสาว ผู้ใดได้หลานสาวยกมือขึ้น นี่ทราบลาบครับ คลอดอยู่โรงพยาบาล คลอดอยู่บ่ได้ก็ตามแต่ละ ดวงวาสนาของหลานสาวครับ ใหญ่ขึ้นมาเสียงเจื้อยแจ้ว ปานนกแก้วนกขุนทอง คุณตาจ๋า คุณยายจ๋าครับ หลานสาวผู้นี้ครับ ใหญ่ขึ้นมาจะเป็นคนสวย หน้าตาดี ต้องเพิ่งเจ้าของ จิตใจเข้มแข็ง กล้าคิดกล้าเฮ็ดกล้าทำ มักเรียนหนังสือ เป็นคนเรียนดี มีจิตใจหนักแน่น มีคุณธรรม จริงจังจริงใจ มีเหตุมีผล ละเอียดละออมัธยัสถ์ มีความรับผิดชอบสูง มีการศึกษาดี จะมีชื่อมีเสียง เป็นครูบาอาจารย์คนเก่งปานหยัง มักอยู่เบื้องหลัง เจ็บเนื้อเจ็บโตยิ่งนักแล นั่นคือดวงวาสนาของหลานสาวหลานชายครับ ที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแคนๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข้อยที่เกิดวันเสาร์ครับ ผู้ใดเกิดวันเสาร์ ไอ้เพ็งหนองแตงเกิดวันเสาร์ คนเกิดวันเสาร์มื้อนี้ครับ พ่อแม่ครูบาอาจารย์บอกไว้ว่าจั่งซี้ ผู้ใดเกิดวันเสาร์ยกมือไว้ อ้าว ท้าวเฮือง ท้าวเฮืองยังบ่ฮอดมือ ใจเย็นจักหน่อย เอามือลง ท้าวเฮืองตลาดสวนมอนครับ ทางเวียงจันทน์ คนเกิดวันเสาร์มื้อนี้ครับ พ่อแม่ครูบาอาจารย์ได้ทำนายทายทักบอกไว้ว่า พี่น้องเกิดวันเสาร์ ตื่นแต่เช้านึ่งข้าวใส่บาตร ผู้ใดนอนตื่นสวย เทวดาจ่มครับ คนฮัก นี่ดวงวาสนาคนเกิดวันเสาร์ คนฮักมีการซอยเหลือซึ่งกันและกัน มีผลประโยชน์ร่วมกัน ระมัดระวังเรื่องเก่าๆ สิ่งเก่าๆ ที่เฮ็ดไว้แต่ก่อนจะเกิดเป็นเรื่องขึ้นมาครับ เรื่องร้ายๆ หากได้รับการแก้ไขได้ทันท่วงที เอาอย่าลืมไปถวายสังฆทานเด้อ พี่น้องเกิดวันเสาร์ไปทำบุญจักหน่อย หาหม่องไปบ่ได้ก็มาทำบุญตามวัดวาอารามบ้านเจ้าของก็ได้คือกันครับ เรื่องร้ายๆ ก็จะกลายเป็นเรื่องดี ผู้หลักผู้ใหญ่ให้การอุปถัมภ์ ผู้หลักผู้ใหญ่ให้การอุปถัมภ์มีความสำเร็จเกิดลาภผล มีความสำเร็จเกิดลาภผล จะได้ศึกษาวิชาแปลกๆ จะได้สิ่งของเก่าๆ หมู่พวกเพื่อนฝูงเสี่ยว ให้เกียรติยกย่องให้เป็นหัวหน้าเขาประธานคน ระมัดระวังจะมีปากมีเสียงกับคนฮัก ระมัดระวังจะมีปากมีเสียงกับคนเจ้าของฮัก ความรักควรเอาใจเขามาใส่ใจเจ้าของบ้างจักหน่อย แล้วจะดียิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันเสาร์ อาจารย์ภิญโญบอกไว้ ลูกเขยหล้าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความปรารถนาดีกับยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ วันคล้ายวันเกิดของพี่น้องที่เกิดวันเสาร์มื้อนี้ก็เอาเนื้อมาฉลองกันจักหน่อย แม่นหยังฉลอง เนื้อมาใส เอาเนื้อมาใส อูดเนื้อสด ฉลองวันคล้ายวันเกิด เกิดวันเสาร์มื้อนี้ก็กินได้แซ่บได้คือกันครับ กับน้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุงวันนี้ ในอดีตย้อนไปจักหน่อย ย้อนไปจักหน่อย ประเทศไทยครับ สองสามมื้อที่ผ่านมาก็เครนรถไฟความเร็วสูงถล่มรถไฟ นี่ รถไฟเฮิ่มลงมา ล้มหายตายจาก พี่น้องเอ้ย มีแต่ข่าวเศร้าๆ แต่ละมื้อ เครนสองเครนถล่มไล่เลี่ยกัน เครนพระราม 2 ผัดถล่มมื้อต่อมาครับ เพราะฉะนั้นอุบัติเหตุเพศภัยนี่ก็หลาย เหตุการณ์นี้ครับ เหตุการณ์นี้ วันที่ 17 มกราครับ นี่ก็อุบัติเหตุคือกัน ประเทศไทยเด้อครับนี่ มีแต่เหตุการณ์คักๆ จักแม่นเจออันใดเป็นจั่งใด นี่ก็ประเทศไทยคือกัน มื้อนั้นหลายคนอาจจะลืมไปแล้วครับ หนุ่มน้อยกระดานดำมาศอกอาจจะลืม ตู้เพ็งบ้านหม้อ เจ้าผู้จัดการใหญ่โรงสี ฮำลาวหลายๆ ผู้ใดอยากได้ฮำ อยากได้ข้าวปายไปเอาโรงสีตู้เพ็งครับ ทางไปทางบ้านขุมคำ ฮำกับข้าวปายลาวหลายขนาด ลาวว่า ผู้ใดอยากได้ไปเอา ราคาถูกพร้อม เหตุการณ์นี้ครับ เหตุการณ์นี้เกิดขึ้น 17 มกราคม ปี 2548 2548 ตรงกับคริสต์ศักราช 2005 ครับ พี่น้องอยู่ไสในสมัยนั้น 2005 2005 เด้อครับ คริสต์ศักราช ตรงกับพุทธศักราช 2548 มื้อนั้น ปีนั้น สมัยนั้นครับ ลูกหลานเกิดใหม่รุ่นอาจจะบ่ฮู้จัก อันนี้ก็เกิดเหตุรถไฟฟ้า เกิดเหตุรถไฟฟ้า 17 มกราคม 2548 เกิดเหตุรถไฟฟ้าใต้ดินครับ รถไฟฟ้าอยู่ใต้ดิน บรรทุกคนโดยสาร 700 คนครับ บ่แม่นน้อยเด้ 700 คน บรรทุกคนโดยสาร 700 คน รถไฟฟ้าใต้ดิน แล่นตำกับรถเป่า รถเป่าๆ นี่ครับ แล่นตำกับรถเป่าๆ จากศูนย์ซ่อมบริเวณสถานีศูนย์วัฒนธรรมแห่งประเทศไทยครับ รถเป่าๆ จักมาใสล่ะ รถไฟฟ้าที่แล่นขนคนโดยสารไปตำซื่อๆ นี่ ตำโก้โก้นี่ครับ ว้าย จักมาใส และเกิดขึ้นได้จั่งใด มีคนบาดเจ็บ 200 ครับ บาดเจ็บในมื้อนั้น 200 เฮ็ดให้ต้องหยุดบริการเป็นเวลา 7 มื้อ 1 สัปดาห์ เห็นบ่ครับ มีเหตุใหญ่ๆ อยู่ซี้ตลอดประเทศไทยบ้านเฮา เอามาเว้าสู่กันฟังวันนั้นในอดีต แต่ว่ามื้อนี้ก็เป็นมื้อสำคัญด้านเกี่ยวกับประวัติศาสตร์โบร่ำโบราณครับ ประวัติศาสตร์โบร่ำโบราณคือกัน ประวัติศาสตร์โบร่ำโบราณครับ มื้อวันที่ 17 มกราคมของทุกปี มื้อนี้ สมัยนั้นมีการเสนอต่อที่ประชุมคณะรัฐมนตรีในการกำหนดวันสำคัญทางประวัติศาสตร์ของชาติไทย ซึ่งคณะกรรมการเอกลักษณ์ของชาติ คณะกรรมการชำระประวัติศาสตร์ไทย และก็จัดพิมพ์เอกสารทางประวัติศาสตร์และโบราณคดี ได้พิจารณาเห็นชอบ กำหนดให้วันที่ 17 มกราคมครับ 17 มกราคมของทุกปี มื้อนี้เป็นวันพ่อขุนรามคำแหงมหาราช พ่อขุนรามคำแหงมหาราช ผู้ทรงประดิษฐ์อักษรไทย นี่ครับ ให้ไทเฮาเจ้าข้อยลูกหลานเกิดมารุ่นได้ใช้ ได้มีภาษาไทยเป็นของเจ้าของ พ่อขุนรามคำแหงมหาราชครับ หลักศิลาจารึกอยู่ทางจังหวัดสุโขทัย เมืองหลวงแห่งแรกของประเทศไทย ฝากพี่น้องไว้ วันนี้เป็นวันพ่อขุนรามคำแหงมหาราช รำลึกนึกถึงผู้ประดิษฐ์ ทรงประดิษฐ์อักษรไทย ให้ไทเฮาเจ้าข้อยคนไทยได้ฮู้จัก มีภาษาไทยเป็นของเจ้าของ กอเอ๋ย กอไก่ ขอไข่นะเล่าเนี่ยครับ กอเอ๋ย กอไก่ ขอไข่ ขอขวดนี่ละ เป็นของเจ้าของ ได้มีภาษาไทย ได้เว้า ได้ว่า ได้เขียน จนฮอดซุมื้อนี้ เพราะฉะนั้น มื้อนี้เป็นวันพ่อขุนรามคำแหงมหาราชครับ เอามาเว้าสู่กันฟัง วันนั้นในอดีต ภาษาไทย คนไทยใครไม่รู้ ใครไม่ดู คนไทยน่าขำไหม ภาษาฝรั่งมังค้องรองจากไทย กลับสนใจยิ่งกว่าภาษาตน นี่ คำขวัญกลอนสั้นๆ เพิ่นว่าจั่งซั้น เท็จจริงประการใด พี่น้องก็ลองพิจารณาเบิ่งก็แล้วกัน สองเหตุการณ์ เอามาเว้าสู่กันฟังวันนั้นในอดีต แต่ว่ามื้อนี้ปัจจุบันน้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา แจ้งกันเข้ามาครับ 081 601 6232 ครับ 081 601 6232 เมื่อวานพี่น้องมาเที่ยวทางดอนป่าเปื่อยครับ มาเที่ยวทางดอนป่าเปื่อย มาร่วมทำบุญทางดอนป่าเปื่อยพู้น มาจากร้านขายเฝอ มาจากร้านขายก๋วยเตี๋ยวกับกะปิกับบักนาวอยู่ใต้สะพานข้ามแม่น้ำโขง ใต้สะพานครับ ร้านก๋วยเตี๋ยวแซ่บอยู่ใต้สะพานข้ามไปทางเวียงจันทน์ เพิ่นว่า เพิ่นมาเที่ยวดอนป่าเปื่อย เป็นแฟนพันธุ์แท้กับรายการเอิ้นให้ลุกปลุกให้ตื่นครับ ก๋วยเตี๋ยวลาวแซ่บตั๊วพี่น้อง ก๋วยเตี๋ยวแซ่บอยู่ใต้สะพานนั่นละ ทางถนนชลประทานริมโขงก่อนจะฮอดโรงเรียนนั่นแหละครับ ก่อสร้างนั่นละ หม่องหั้นใต้สะพานนั่นละ ก๋วยเตี๋ยวร้านแซ่บ เพิ่นมาเที่ยวมื้อวานนี้ ทางดอนป่าเปื่อย ร่วมทำบุญทางดอนป่าเปื่อยพร้อม เอา ขอบบุญขอบคุณหลายๆ ครับ อนุโมทนาสาธุบุญ ขายดิบขายดีเด้อ ร้านขายเฝอ ร้านขายก๋วยเตี๋ยวกับกะปิกับบักนาว อยู่ใต้สะพาน สะพานแห่งที่ 1 หนองคายเวียงจันทน์ครับ พี่น้องเคยไปใช้บริการ เอาละครับ ช่วงกำลังถ่าทุกเสียงทุกสาย ขอบบุญขอบคุณพี่น้องทุกหม่องทุกบ่อน ทุกหมู่บ้านทุกตำบล ทางอำเภอเมืองหนองคาย ทางตำบลวัดธาตุ ตำบลหาดคำ พี่น้องทางเวียงจันทน์ ทุกตรอกซอกฮอม ทุกร้านค้าร้านขาย ทุกตลาดเช้าตลาดสด พี่น้องทางศรีเชียงใหม่ เปิดออกหอกระจายข่าว ท่านกำนันเพิก ผู้ใหญ่ตุ๊ ผู้ใหญ่วิชัย บ้านโคกหนองแวง ผู้ใหญ่ใส ป่าสักใต้ หมู่ 4 และก็ครูเรือง ป้อมหาน ว่าที่ ส อบต. คนใหม่ บ้านโคกถ้ำ และก็ อบต. สกล นี่รุ่นอ้าย รุ่นอ้าย เป็น อบต. ส อบต. รุ่นอ้าย ครูเรือง ป้อมหาน ก็คือ อบต. สกล รุ่นพี่เด้ มีหยังต้องถาม เพิ่นว่ามีหยังต้องถาม เอา นี่กำลังเปิดให้พี่น้องฟังรายการเอิ้นให้ลุกปลุกให้ตื่นพร้อม ทางท่านกำนันสกาย ตำบลหนองปลาปาก แต่ว่าเป็นผู้ใหญ่บ้านบ้านเสียวพร้อม สองตำแหน่งนำกัน กำลังเปิด กำลังเตรียมงานบุญผะเหวด บุญประจำปีทางบ้านเสียว ผู้ใหญ่ดุล บ้านไร่ ดอนไพร โพธิ์ตาก โพนทอง บ้านศูนย์กลาง น้ำโสม นายุง นางัว ผาตั้ง ดงต้อง ห้วยไซงัวครับ ขอบบุญขอบคุณอีกทีหนึ่ง พี่น้องฟังอยู่ต่างอำเภอ ต่างจังหวัด ต่างประเทศ ทางไลฟ์สดเฟซบุ๊ก ทางออนไลน์เสียงหมอก ทางกรุงเทพฯ พร้อม อีกต่างหาก นี่กำลังฟังรายการเอิ้นให้ลุกปลุกให้ตื่นครับ ช่วงนี้พี่น้องกำลังโสกัน คอการบ้านการเมือง โสเรื่องผลการเลือกตั้งนายก อบต. ส อบต. ผ่านไปเริ่มเบาบางลงแล้ว บาดนี้เริ่มโสการเมืองระดับประเทศ 8 กุมภา เข้าคูหา ไปเลือกตั้ง สส. นำกัน ไปเลือกตั้งพรรคการเมืองนำกัน แล้วก็เข้าคูหางวดนี้ได้บัตรสามใบ ประชามติพร้อม ลงประชามติรัฐธรรมนูญครับ จะแก้ไขหรือบ่แก้ไข ประมาณนั้น เอา เพราะฉะนั้นเตรียมพร้อมกันแล้วกัน บัตรประจำตัว เอกสารหลักฐานสำคัญครับ อย่าให้คนมาหยิบมายืมไป มีหยังเอาไว้ในใจเพิ่นว่า ขออนุญาตเดินทางต่อ ขอบบุญขอบคุณทุกหมู่บ้านทุกตำบลที่บ่เอ่ยฮอดเอ่ยถึง ทางบ้านโคกบุญสนอง มรรคทายกวัด อย่าลืมแจ้งท่านพระครูเด้อ อย่าลืมแจ้งท่านพระครูครับ ด้วยความเคารพ ทางบ้านโคกบุญสนอง เจ็บไข้ได้ป่วยเป็นหวัดเป็นไอมารักษาฟรี วันศีลน้อยศีลใหญ่ ทางคลินิกนายแพทย์จามิกร คุณหมอดอนใจดีได้ พ่อแม่ครูบาอาจารย์ทุกวัดที่กำลังฟังรายการเอิ้นให้ลุกปลุกให้ตื่น ขออนุญาต เดินทางต่อครับ ไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐเช้ามื้อนี้ว่าจั่งใด หน้าหนึ่งของไทยรัฐเช้ามื้อนี้บอกว่าจั่งใดครับ ไทยรัฐเดลินิวส์ สำหรับแม่ป้าพ่อลุงพ่อตู้แม่ใหญ่ อยู่เฮือนอยู่บ้าน อยู่ไฮ่อยู่นา อยู่ฮั้วอยู่สวน นอนเฝ้าสวนปาล์ม นอนเฝ้าสวนยางพาราครับ บ่ได้เบิ่งหนังสือพิมพ์ บ่ได้อ่านหนังสือพิมพ์ครับ ให้หนุ่มน้อยกระดานดำไว้สองลาวอ่านผู้เดียวซะ พอลาวนั่งอ่านหนังสือพิมพ์ไปพร้อม ค้าขายไปนำครับ ทางร้านจักรพันธ์ค้าข้าว หน้าหนึ่งของไทยรัฐมื้อนี้เกี่ยวกับเครนถล่มครับ สมาคมข่าวใหญ่เทอร์เรอร์ กบกระแสการเมืองครับ สมาคมวิศวกรระบุประมาทครับ ประมาท เครนพระราม 2 ถล่มย้อนความประมาท นี่คือสมาคมวิศวกรว่าจั่งซั้น ถล่มเทื่อก็มาโสเหล่กันเทื่อ หลังจากหายไปขาดไป 2 เดือน 3 เดือน 4 เดือน 5 เดือน ปีหนึ่งก็เงียบเหงา ถล่มเทื่อก็มาโสเหล่กันเทื่อครับ ประมาณนั้น นี่คือกิจวัตร กิจวัตร กิจกรรม บ่อยากเห็น บ่อยากพ้ออุบัติเหตุเพศภัยพี่น้องเอ้ย นอกจากนั้นครับ นอกจากนั้นกรอบกลางของไทยรัฐ ทลายโกดัง ทลายโกดังวงจรปิด 100 ล้านครับ ทลายโกดังวงจรปิด 100 ล้านบาท ปาดโธ่ ทำเป็นขบวนการปล่อยโตจีนเทาครับ เฮ็ดเป็นขบวนการปล่อยโตจีนเทา จีนสีเทา เฮ็ดแนวผิดกฎหมาย สแกมเมอร์พวกนี้แหละครับ ฟอกเงินโอนเงินนี่ละ ลวงลักสาวโสดเบิดโตประมาณ 10 ล้าน ตั๋วครับตั๋ว ลวงลักสาวโสด สาวโสดอยู่มาตั้งแต่ 10 ปี 20 ปี จนฮอดอายุป่านนี้ครับ ถืกผู้บ่าวมาเนี่ย ว้าย สาวโสดดีใจว่ามีผู้บ่าวมามัก อายุหลายแล้ว ดีใจคักว่ามีผู้บ่าวส่ำน้อยมามัก บัดนี้ โอ้ย เบิดไป 10 ล้านบาท มีหยังทุ่มเบิด นี่คือสาวโสด อยู่บ้านสาวโสดมานาน พ้อหนุ่มน้อยมามัก บัดนี้ โอ้ย บ่เคยพ้อคนมักจักเทื่อพี่น้อง ดีใจคัก ทุ่มกับผู้บ่าวส่ำน้อย เบิดไป 10 ล้าน จนเบิดโต เห็นบ่ล่ะ อีแม่ เป็นจั่งซั้นเด้ อย่าไปปานนั้น เห็นว่าก็ได้เนาะ ทุ่มคักทุ่มแน่ เบิด 10 ล้านบาท โธ่ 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 อยู่บ้านสาวโสดมานานครับ บัดสิตายมาตายย้อนบ่าวส่ำน้อย จั่งซี้ก็มีคือกัน บ่าวส่ำน้อยมาหลอกเอาเบิด เบิดไปบ่น้อยบ่หลาย 10 ล้านบาท ห้ามเอาเป็นตัวอย่าง หลายคนกำลังคิด หลายคนกำลังหลงคารมประเภทนี้ แม้กระทั่งพ่อตู้แม่ตู้หลงพ่อตู้ใหญ่ หลงสาวส่ำน้อยจั่งซี้ก็เบิดไปหลายร้อยหลายพันหลายหมื่นแล้วครับ หลายคนเป็นจั่งซั้น ระมัดระวัง อย่าว่าเจ้าของเก่งก็แล้วกันครับ บอกกันไว้ เตือนกันไว้เบิดสุคน จากเหตุการณ์นั้น มาทาง จากหน้าหนึ่งไทยรัฐ หน้าหนึ่งไทยรัฐครับ มาทางด่วนของไทยรัฐว่าจั่งใด ด่วนของไทยรัฐครับ นี่ด่วนของไทยรัฐ บิ๊กเล็ก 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 ลงพื้นที่ชายแดนจังหวัดตราด ร่วมร้องเพลงชาติประเทศไทย รวมเลือดเนื้อชาติเชื้อไทย กับพี่น้องประชาชนทางจังหวัดตราดที่มาให้กำลังใจทหารครับ ช่วงนี้ทหารไทยกำลังเป็นพระเอกครับ ดังกว่าพระเอกหนัง ทหารไทยทุกนาย ผู้ใดมีลูกชายเป็นทหาร นี่ต้องภูมิใจครับ ช่วงนี้ทหารดังขนาด คักกว่าพระเอกหนังอีกต่างหาก นี่ ที่มาให้กำลังใจทหารครับ ทางจังหวัดตราด ร้องเพลงชาติไทยประเทศไทย รวมเลือดเนื้อชาติเชื้อไทยนี่แหละครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ศาลปกครองครับ ศาลปกครองพร้อมรับฟ้องคดีเครนถล่มให้ครอบครัวผู้เสียชีวิตบาดเจ็บ ฟ้องได้ภายใน 1 ปีครับ ฟ้องได้ภายใน 1 ปี ภายใน 1 ปีสามารถฟ้องได้ 365 วันนี่ นับตั้งแต่มื้อล้มหายตายจากครับ ภายใน 1 ปีสามารถไปฟ้องร้องได้ นี่คือศาลปกครองครับ พร้อมรับฟ้องคดีเครนถล่ม จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อธิบดีกรมทางหลวง เผยขั้นตอนเคลียร์ซากเครนถล่มพระราม 2 ถนนพระราม 2 กำหนดแล้วเสร็จบ่เกิน 14 มื้อ หรือประมาณ 2 สัปดาห์ครับ ต้องกู้ซากแล้ว เอาออกระเกะระกะระเนระนาด จั่งหยังเป็นหยังอยู่หั่น บ่มีผู้ใดกล้าขับรถผ่านครับ ย้าน ทางพระราม 2 พี่น้องเอ้ย มีลูกมีหลานเฮ็ดงานอยู่แถวพระราม 2 บอกให้ระมัดระวังจักหน่อย จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ ทางโคราช โคราชครับ โคราชว่าจั่งใด เกี่ยวกับทางคุณหมอครับ สาธารณสุขทางโคราชยืนยันยอดผู้ตาย เหตุเครนถล่มทับรถไฟเหลือ 30 คน แจ้งขั้นตอนนิติเวช นี่คือเกี่ยวกับคนล้มหายตายจากเครนถล่มรถไฟครับ อิตาเลียนไทยแจ้งตลาด ทางบริษัทอิตาเลียนไทยแจ้งตลาดหลักทรัพย์ยังบ่ถูกยกเลิกสองสัญญา โครงการเครนถล่ม แม่นนายกจะสั่งครับ ว่าจังซั่น ติดตามตอนต่อไปจากไทยรัฐ ยกย้ายๆ มาทางเดลินิวส์ครับ ถ้าพี่น้องมีข่าวด่วนแจ้งมาได้ครับ อยากเว้า อยากว่า อยากคุย 0816016232 ต่อ ไปกับยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจครับ พี่น้องอยากได้ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ ทางเวียงจันทน์ อยู่ร้านขายยาใสสะอาด ตลาดแลงหนองด้วง ศูนย์ใหญ่เพิ่นอยู่หั่น ขึ้นหน้าหนึ่งจากไทยรัฐมาทางเดลินิวส์ครับ เดลินิวส์บอกว่าจะแน่ทำชุย เครนพระราม 2 ถล่ม นายกเดือด ฉีกสัญญงสัญญาเบรก 14 โปรเจกต์ ทรงรับผู้บาดเจ็บเสียชีวิตในพระบรมราชานุเคราะห์ นอกจากนั้นครับ ปอนนอนคุกคืนแรกกินได้หลับดี ระมัดระวังจองกฐิน กกต. ยันสอง สส. ศาลยังบ่ตัดสิน ยังถือเป็นผู้บริสุทธิ์ ว่าจังซั่นครับ นอกจากนั้นก็ยังอีกหลายกรอบหลายข่าวครับ ทหารเรือผลักดันชาวจีน ทหารเรือผลักดันชาวจีน เหิมทลายฮั้วชายแดน ปูน้องน้ำโขงวอนรัฐบาลเชือดฮุนเซนครับ เป็นข่าว กรุงเทพฯ ปริมณฑล ฝุ่น PM 2.5 ถึง 20 มกราครับ มีหลายคัก ฮอด 20 มกรา ผู้ว่าชัชชาติไลฟ์สดยันเบรก อย่าเผาควันดำลามพุ่ง 45 จังหวัดครับ เบรกในการเผา เพราะฉะนั้นผู้ใดมักเผาอย่าฟ้าวเผาครับ ท่งไฮ่ท่งนา นำฮั้วนำสวน เผาป่าอุกป่าอ้อย อย่าฟ้าวเผา ควันดำลามพุ่ง 45 จังหวัด นี่คือเกี่ยวกับ PM 2.5 จากไทยรัฐเดลินิวส์ครับ จากไทยรัฐเดลินิวส์เช้ามื้อนี้ กรอบรองกรอบย่อยว่าจะนี่แน่ กรอบรองกรอบย่อยครับ เกิน 45 จังหวัด ฝุ่น PM 2.5 เหนืออีสานหลายคัก หนองคายสีแดง หนองคายบ้านเฮาสีแดง แรงที่สุดในประเทศไทยพี่น้องเอ้ย หนองคาย เป็นหยังมาเป็นจังซั่นบาดเนี่ย เกิน 45 จังหวัด ฝุ่น PM 2.5 เหนืออีสานหลายคัก หนองคายสีแดง แดงเข้มอีกต่างหาก บ่แม่นแดงหัวเป็ดนี่พี่น้อง คันแม่นเขียว เขียวหัวเป็ด อันนี้แดงอีหยังนี่ หนองคายสีแดง แรงที่สุดในประเทศไทยครับ โอ้ย หัวใสอายไปฮอดหั่นเนาะบัดนี้เนาะ PM 2.5 หนองคายครับ หลายคักหลายแน่ แรงที่สุดในประเทศไทย กัก 5 มื้อ แยกแดน สส. ปอนคุกคืนแรกหลับดี ระมัดระวังเข้ม จองกฐิน ปูน้องน้ำโขงโล่ วอนรัฐบาลไล่เชือดฮุนเซน บอกว่าทุกปัญหาให้จบ รุ่นนี้ครับ รุ่นไทเฮาเจ้าข่อย เพิ่นว่าจังซั่น เป็นข่าว เอามาเว้าสู่ฟังกรอบรองกรอบย่อยของไทยรัฐเดลินิวส์ครับ อันใดดีมีประโยชน์ นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง ไหลไปกับแม่น้ำโขงแล้วพี่น้องจะสบายใจ บ่ปวดหัว บ่เจ็บหัว ความดันจะบ่ขึ้น เพิ่นว่า คิดมากรากผมเน่า ลูกเคยหลาบอกครับ อันใดดีมีประโยชน์นำมาคิดนำมาใช้ ฟังสบายๆ กับรายการเอิ้นให้ลุกปลุกตื่นช่วงวันหยุด มื้อนี้คือวันเสาร์ กลับมาพ้อกันกับอาหารสมองยามมื้อเช้ายกที่สอง ฟังได้โดยไม่มีเกษียณครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ อยู่นะคะ อยู่นะคะ รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป จะยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100% มีใบรับประกันจากฮ้านกองแพงคำผิว นครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลาย ทุกท่านมั่นใจ 100% อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021 214 654 55 50 90 12 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า ตำไทยตำลาวหายห่วง แซ่บแซ่บนัวนัว มีไว้ในครัวของพี่น้องแล้วบ่ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง แซ่บนัวครัวอิ่มพุง น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง มีสองสูตร น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรแซ่บคูณสอง ฝาสีส้ม ใส่ตำบักหุ่ง ตำมั่ว ตำซั่ว ตำถาด ตำสารพัดตำ แซ่บหลาย แซ่บหลาย น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรรสมือแม่ ฝาสีเหลือง ใส่ลาบก้อยซอยแซ่ เอ้ออ่อมแกง ได้รสเด็ดแซ่บแซ่บเด้อเจ้า กลิ่นหอมแซ่บนัวแท้ว่า มื้อนี้พ่อค้าแม่ขาย ต้องการเป็นตัวแทนจำหน่าย น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุง ทั้งสองสูตร สนใจติดต่อ หนองคาย ศรีเชียงใหม่ 093 354 8067 098 345 8221 นครหลวงเวียงจันทน์ อยู่ฮ้านซี้นดาดอิ่มพุง ต่อหน้าฮ้านอาหารต้นตาล บ้านศรีสมซื่น ถนนเก้าเลี้ยว เมืองศรีโคตร โทรศัพท์ 552 02820 552 02820 แล้วจะได้น้ำปลาร้าแซ่บนัวครัวอิ่มพุง น้ำปลาร้าแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร นัวโหน่ง ถืกใจ นัวได้ แซ่บได้ ถืกใจแท้ๆ เด้อเจ้า สาหอดเมืองนอกเมืองนา ฝรั่งมังคะเขาย่องอร่อยดี ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตร ฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 นั่นล่ะครับ ลูกหลาน ไข้ไห้แอว เป็นหวัดเป็นไอ อากาศเปลี่ยนแปลงครับ อากาศเปลี่ยนแปลง เดี๋ยวก็ฮ้อน เดี๋ยวก็หนาว เป็นไอเป็นไข้เป็นหยังนี่ โอ้ย สารพัดพี่น้องเอ้ย โรคภัยไข้เจ็บ มีเงินแสนเงินล้านก็บ่มีความหมาย ถ้าร่างกายบ่แข็งแรงครับ บ่ว่าพ่อตู้แม่ใหญ่แม่ป้าพ่อลุงหลวงพี่หลวงพ่อ ไปใช้บริการ ไปคลินิกนายแพทย์จามิกรหลวงพี่หลวงพ่อครับ วันศีลน้อยวันศีลใหญ่รักษาฟรี ทุกวัดหลวงพี่หลวงพ่อทุกรูป ทุกวัดวาอารามต่างๆ ที่ฟังรายการเอิ้นให้ลุกปลุกให้ตื่นครับ ไปตรวจไปรักษา ฟ้าวไปหายามากิน คุณหมอดอดใจดีรักษาฟรี นี่เพิ่นได้ปวารณาตนไว้ เปิดคลินิกมาครบรอบ 10 ปี เมื่อใดจะรักษาหลวงพี่หลวงพ่อฟรีครับ ยกเว้นสองโรค ความดันกับเบาหวานครับ สำหรับหลานน้อยไข้ พ่อแม่เป็นไข้ ขอใบรับรองแพทย์ หรือว่าต้องการฉีดวัคซีนป้องกันไข้หวัดใหญ่ มื้อนี้วันเสาร์ คุณหมอดอดเปิดคลินิก 8 โมงครึ่งฮอดเที่ยง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง ไปใช้บริการก็ได้ โทรจองคิวได้ สอบถามปรึกษาได้กับคุณหมอดอด 083 676 9581 083 676 9581 ครับ ได้ยินแล้วก็บอกต่อๆ กันไป อยากได้น้ำปลาร้าปรุงรสแซ่บนัว ครัวยิ้มพุง พี่น้องศรีเชียงใหม่ ท่าบ่อ สังคม โพธิ์ตาก น้ำโสม นายูง นางัว โทรเบอร์นี้ 098 345 8221 098 345 8221 อำเภอเมืองหนองคายครับ 093 ตำบักหุ่งแซ่บเด้ ตำบักหุ่งใส่ตำบักหุ่งนี่แซ่บปานหยังพี่น้องเอ้ย 093 354 8067 ครับ 093 354 8067 นี่คือเบอร์ทางอำเภอเมืองหนองคาย โทรหาเพิ่นได้ เพิ่นจะส่งฮอดร้านโลด ร้านตำบักหุ่งทุกร้าน สำหรับพี่น้องเวียงจันทน์อยู่ฮ้านสิ้นดาดอิ่มพุง สำนักงานใหญ่เพิ่นอยู่หั่นครับ สำนักงานใหญ่ฮ้านสิ้นดาดอิ่มพุง ต่อหน้าฮ้านอาหารต้นตาล บ้านสีซุมซื่น เก้าเลี้ยว เมืองศรีโคตร 552 02 820 552 02 820 ครับ สำหรับเบอร์โทรศัพท์อู๊ดเนื้อสดทางโค้งบ้านพันพร้าวครับ อู๊ดเนื้อสดทางโค้งบ้านพันพร้าว เบอร์โทรศัพท์เสี่ยอู๊ด สั่งเนื้อไปงานดอง งานแต่ง งานบุญ งานบวช งานบุญพระเวส แต่ละหมู่บ้าน อู๊ดเนื้อสดพร้อมต้อนรับพี่น้องทุกเสียงทุกสาย โทรไปที่นี่ส่งฮอดหม่อง บุญพระเวสแต่ละหมู่บ้านช่วงนี้กำลังคึกคัก 095 329 5764 ครับ 095 329 5764 อู๊ดเนื้อสดทางโค้งบ้านพันพร้าว เอาละครับ ได้เวลาไปเอาบุญนำกัน หรือว่าพี่น้องอยากเว้าอยากว่า อยากคุย น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา 081 601 6232 ครับ พาพี่น้องไปทางวัดสักกะวนาวาส หมู่ 9 บ้านป่าสักใต้ ไปทางบ้านป่าสักใต้ หมู่ 9 ครับ วัดสักกะวนาวาส ท่านพระครูธรรมสิรินันท์ครับ เจ้าคณะตำบลกองนาง เพิ่นได้แจ้งข่าวบุญครับ วันที่ 19 มกรา มื้อนี้ไปได้บ่ ไปเฮ็ดบุญได้ครับ อยู่ทางวัดสักกะวนาวาส ไปร่วมทำบุญ ยามมื้อเช้าวันที่ 19 มื้อนี้ 17 แล้วครับ 17 18 19 วันจันทร์ครับ วันจันทร์ วันจันทร์ยามมื้อเช้า ไปถ้ารับโพธิ์สุวรรณ ต้นโพธิ์สุวรรณครับ โพธิ์สุวรรณ อยู่สามแยกบ้านป่าสักใต้ หมู่ 9 ยามมื้อแลงของวันที่ 19 ก็คือทำการบวงสรวงโพธิ์สุวรรณครับ ทำการบวงสรวงโพธิ์สุวรรณ อยู่วัดสักกะวนาวาส หมู่ 9 ท่านพระครูธรรมสิรินันท์ นี่เพิ่นแจ้งข่าวมาข่าวบุญ พ่อตู้แม่ใหญ่แม่ป้าพ่อลุงเอื้อยอ้าย ไปร่วมต้อนรับโพธิ์สุวรรณนำกัน อยู่สามแยกบ้านป่าสักใต้ หมู่ 9 ยามมื้อเช้า วันที่ 19 แล้วก็ยามมื้อแลงบวงสรวงครับ ทำพิธี ร่วมพิธีบวงสรวงโพธิ์สุวรรณนำกัน ได้ยินแล้วก็บอกต่อครับ ท่านพระครูธรรมสิรินันท์ ร่วมสร้างสะพาน ร่วมดูแลสะพานดอนป่าเปื่อย เป็นปัจจัย 500 บาทครับ ท่านพระครูเพิ่นเมตตา เพิ่นเมตตาร่วม ดูแลสะพานดอนพระเปื่อยรักษาไว้เด้อลูกหลานเอ้ย ไว้ให้ลูกให้หลานได้มาเที่ยวได้มาเบิ่ง เพิ่นว่า มื้อวานพี่น้องทางร้านขายเฝอครับ ก๋วยเตี๋ยว อยู่ทางพู้นล่ะครับ ทางรถสะพานข้ามหนองคายไปเวียงจันทน์ เพิ่นมาเที่ยวมื้อวานนี้ ท่านพระครูธรรมสิรินันท์ร่วมปัจจัยครับ มอบปัจจัยเอาไว้ดูแลรักษาสะพาน อันใดฮ้าง อันใดพัง อันใดเพกะเฮ็ดไว้ให้คือเก่าเด้อ เพิ่นว่า เพิ่นเมตตามา 500 บาทครับ ท่านพระครูธรรมสิรินันท์ อนุโมทนา หลวงพี่หลวงพ่อครับ อยู่กับลูกกับหลาน อยู่กับพี่น้องทางป่าสักใต้ หมู่ 9 หมู่ 4 โดนๆ เจ้าคณะตำบลกองนาง พระครูธรรมสิรินันท์ เจ้าอาวาสวัดสักกะวนาวาส หมู่ 9 อีกต่างหาก นี่คือแจ้งให้ทราบ วันที่ 19 มกราพ้อกัน อยู่สามแยกบ้านป่าสักใต้ หมู่ 9 ไปร่วมรับ มีโพธิ์สุวรรณครับ ยามมื้อแลงบวงสรวง เอาได้ยินแล้วก็บอกต่อ ร่วมทำบุญได้ตั้งแต่บัดนี้เป็นต้นไป จากป่าสักใต้หมู่ 9 มาทางป่าสักใต้หมู่ 4 บ้านผู้ใหญ่ใสบุญพเวศ วัดศรีเทพ เลิงสดวนาราม บ้านป่าสักใต้หมู่ 4 24 25 ครับ 24 เฮ็ดบุญเบิดมื้อ สอยดาวการกุศลเบิดมื้อ 25 ฟังเทศน์มหาชาติแห่กัณฑ์หลอน แต่ว่า 24 ยามมื้อเว็น เบิ่งวงดนตรีจากรถแห่เอ็กตึมจากอุดร ยามมื้อคืนเบิ่งหมอลำคณะใหญ่เต็มวง น้ำฝนวิภาดา พี่น้องทางป่าสักใต้หมู่ 4 จัดให้ และก็ลุ้นรางวัลใหญ่ สอยดาวการกุศลพร้อม ขอให้พี่น้องโชคดี วาสนาส่งครับ รางวัลที่ 1 ผู้ใดจะได้มอเตอร์ไซค์ฮอนด้าเวฟ 110 ไอ ป้ายแดง เอาฟ้าวไปก่อนหมู่ยามมื้อเช้า วันที่ 24 มกรา นักล่ารางวัลสอยดาว รางวัลที่ 2 ตู้เย็นใหญ่สองหลัง รางวัลที่ 3 เครื่องซักผ้าสองเครื่อง รางวัลที่ 4 รถจักรยานห้าคันครับ รางวัลที่ 5 เครื่องตัดหญ้าสี่เครื่อง ชมเชยพร้อมพัดลมห้าเครื่อง ผู้ใดจะได้แบกตู้เย็นใส่มอไซค์ฮอนด้าเวฟ 110 กลับบ้าน ก็งานนี้แหละครับ เอาให้โชคให้หมานเบิดสุคน มื้อนี้ช่วงบ่าย ร่ำรวยโชคหมานรางวัลที่ 1 แล้วก็วันที่ 24 ไปโชคไปหมาน เอามอไซค์ เอาตู้เย็น เอาเครื่องซักผ้า ใส่มอเตอร์ไซค์กลับบ้านนำกันครับ อยู่ทางป่าสักใต้หมู่ 4 ผู้ใหญ่ใสจัดให้เต็มพิกัดพร้อมทีมงานผู้ซอย หาหม่องกินลาบกินก้อยบ่ได้ไป บ้านผู้ใหญ่ใสป่าสักใต้หมู่ 4 ก็แล้วกัน 24 มกรา ผู้ใหญ่ใสยกมือขึ้นจองก่อนหมู่ ผมนี่ละจะไปบ้านผู้ใหญ่ใสก่อนหมู่กับผู้ใหญ่โต กับท่านกำนันพึก เพิ่นว่า สามก้อนเสาจะไปก่อนหมู่อีกต่างหาก ผู้ใหญ่ใสยินดีต้อนรับทุกท่านทุกคณะนะครับผม เพิ่นว่าประมาณนั้น โทรศัพท์มาคุยกับลูกเขยหล่า เอาละครับ เดินทางต่อ จากทางป่าสักใต้หมู่ 4 ไปทางบ้านเสียว บ้านเสียวหนองปลาปากครับ ท่านกำนันสกายตำบลหนองปลาปาก ผู้ใหญ่บ้านบ้านเสียวพร้อม กินเงินเดือนสองตำแหน่งครับ 20 มกรา 20 มกรา 21 มกรา บุญพเวศทางวัดบ้านเสียว กิจกรรมประจำปีเพิ่นอยู่แล้ว บ่ต้องห่วง 20 มกรา มีสอยดาวการกุศลเบิดมื้อ แล้วก็ยามมื้อคืนครับ ยามมื้อคืน นี่ของแท้ รำวงย้อนยุค รำวงย้อนยุค ยกให้ทางบ้านเสียวทุกปีครับ ขาดบ่ได้ เหมาจังหวัดนั้นจังหวัดนี้ ผู้ใหญ่ชายาไปก่อนหมู่ บ่ยอมลงจากฮ้านพุ้นละ ผู้ใหญ่ชายาไปก่อนหมู่อีกต่างหาก เหมารอบผู้ใหญ่ชายาบ้านนาโพธิ์อยู่พอปานนั้น เอาปีนี้ก็ไปคือเก่าครับ รำวงย้อนยุคทางบ้านเสียว 20 มกรา บุญพเวศเพิ่น มีขายดอกไม้ มีสอยดาวการกุศลพร้อม 21 มกรา หมอลำซิ่งยามเว็นเบิดมื้อ แห่กัณฑ์หลอนพร้อม อีกต่างหาก นี่คือทางบ้านเสียว ท่านกำนันสกายตำบลหนองปลาปาก ผู้ใหญ่บ้านบ้านเสียว แจ้งข่าวบุญกันเข้ามาครับ ได้บุญได้กุศล แล้วก็ช่วงนี้เป็นช่วงกำลังบวชชีพราหมณ์อยู่ทางวัดกัจจายนารามบ้านโนนสง่า เข้าสู่มื้อที่ 3 แล้วครับ เข้าสู่มื้อที่ 3 แล้ว สุดท้าย 20 มกรา ได้ยินแล้วก็บอกต่อไปทางวัดพระพุทธบาทเวินกุมครับ วัดพระพุทธบาทเวินกุม วันที่ 1 กุมภา 1 กุมภา 2 กุมภา 3 กุมภา 1 กุมภา 2 กุมภา 3 กุมภาครับ 1 ถึง 3 กุมภา นี่ก็บุญพเวศ วัดพระพุทธบาทเวินกุม ตำบลพระพุทธบาท เสียงขอด ลูกพระบาท หนุ่มเทศบาล รายงานกันเข้ามาครับ มีสอยดาวการกุศลพร้อม 1 กับ 2 มีหมอลำให้เบิ่งคณะใหญ่ครับ หมอลำให้เบิ่งคณะใหญ่พร้อม ซอดแจ้งจ่างป่าง โทโท มีหมอลำซิ่งให้เบิ่งยามมื้อเว็น ยามมื้อคืนมีหมอลำคณะใหญ่ครับ วันที่ 2 กุมภา และการวันที่ 1 กุมภา ยามมื้อเว็นก็เบิ่งหมอลำซิ่งอีกเบิดมื้อ ยามมื้อคืนเบิ่งหมอลำย้อนยุค รำวงย้อนยุคอีกต่างหาก ปาดโธ่ ทางพระพุทธบาทครับ ในฐานะเพิ่นเป็นเทศบาลเนาะ เทศบาลตำบลพระพุทธบาท เพิ่นก็เลยเฮ็ดใหญ่ครับ ประมาณนั้น เสียงคอร์ดแจ้งกันเข้ามา ไปบุญนำกันเด้อ 1 2 3 กุมภาพันธ์ 2569 งานใหญ่ หาหม่องกินลาบบ่ได้ก็ไปบ้านเสียงคอร์ดก็แล้วกันครับ หาหม่องกินลาบกินก้อยบ่ได้ไปบ้านเสียงคอร์ดลุ่มพระบาทก็แล้วกัน ยินดีต้อนรับเบิดทุกคณะ เพิ่นยังว่าจั่งซั้น เอา นี่คือข่าวบุญข่าวการของงาน พี่น้องอยากเพิ่มข่าวบุญบ้านเจ้าของ แจ้งกันเข้ามาครับ 0816016232 0816016232 ขออนุญาตเดินทางต่อไปทางจังหวัดหนองคายครับ มื้อวาน หนองคายเมืองน่าอยู่อันดับ 7 ของโลก แต่ว่า PM 2.5 มันคือหลายแท้ละบาดเนี่ย แดงจึ่งขึ่ง โทโท ให้ว่าหลายกว่าหมู่ในประเทศไทยครับ หนองคาย PM 2.5 แดงจึ่งขึ่งว่าซั่นว่า มื้อวานวันที่ 16 มกรา วันพ่อแม่ครูบาอาจารย์ครับ วันครู มื้อวานนี้ มื้อวานทางหนองคายก็จัดงานยกย่องเชิดชูเกียรติคุณของครูบาอาจารย์ ลูกศิษย์ลูกหา ก็คึดฮอดคึดหาครูบาอาจารย์ครับ คึดฮอดคึดหาครูบาอาจารย์ และก็ทางประเทศญี่ปุ่นครับ ญี่ปุ่นมื้อวานนี้ เพิ่นว่านี่ โอ้ย หาบ่มีอีกแล้วว่าซั่นว่า ญี่ปุ่นครับ ญี่ปุ่น จองเหรียญหลวงปู่บุญหนัก ขันติโกครับ มาอีกแล้วสี่เหรียญ ทางหาดใหญ่จองมาพร้อม หลังจากรอดตายจากน้ำท่วมทางหาดใหญ่จองมาครับ ญี่ปุ่น ญี่ปุ่นครับ นี่ ดีใจคัก ย้อนหลวงปู่หนักดูแลคุ้มครองรักษา สั่งมาอีกสี่เหรียญเมื่อวานนี่ เอาไว้ให้หนูเด้อ อย่าให้เบิดก่อนเด้อ ว่าซั่นว่า จะมันดีคักดีแน่ หลวงปู่ซอยหนู หลวงปู่ซอยหนู สั่งมาอีกสี่เหรียญครับ หลวงปู่บุญหนัก ขันติโก เอา เพราะฉะนั้นพี่น้องอยากได้เหรียญหลวงปู่บุญหนัก รุ่นปู่รักษา เทวดาเดินดิน มาเอาได้ทาง 96.5 ครับ เบิดแล้วเบิดเลยเด้อพี่น้องเอ้ย ผู้ใดก็อยากได้ ทางญี่ปุ่นเพิ่นสั่งมาสี่เหรียญมื้อวานนี้ มาเอาได้ทาง 96.5 ครับ ง่ายๆ หรือว่าไปเอากับท่าน ผอ.สมศักดิ์ เพ็งสิงห์ก็ได้ ผอ.สนอง เข็มพรหมาก็ได้คือกัน รุ่นปู่รักษา เทวดาเดินดิน หลวงปู่บุญหนัก ขันติโก อริยสงฆ์แห่งลุ่มน้ำโขงครับ ทางญี่ปุ่นจองมาอีกสี่เหรียญ ดีหลาย บ่พอกันครับ ผู้ใดก็รอดตายย้อนหลวงปู่บุญหนัก นี่ความเชื่อ ความเชื่อส่วนบุคคล ความเชื่อส่วนบุคคลครับ ไม่เชื่ออย่าลบหลู่อีกต่างหาก มื้อวานครับ ทางหนองคายจัดงานวันครู เพื่อรำลึกถึงพระคุณบูรพาจารย์ พ่อแม่ครูบาอาจารย์ที่สอนหนังสือมาครับ ให้ลูกศิษย์ลูกหา สอนตั้งแต่อยู่ ป.1 อ่านออกเขียนได้ เดี๋ยวนี้จนได้เป็นผู้ว่า จนได้เป็นนายก อบต. จนได้เป็นครูบาอาจารย์ จนได้เป็นตำรวจ จนได้เป็นทหาร จนได้เป็นนางพยาบาล จนได้เป็นนายอำเภอ เป็นปลัดอำเภอ แม่นเบิด ย้อนครูสอนครับ นี่คือคำว่าบูรพาจารย์ ยกย่องเชิดชูเกียรติคุณของครูบาอาจารย์ที่สอนมาครับ ครูคนแรกคือพ่อกับแม่ สอนกินข้าว กินข้าวใส่เสื้อใส่ผ้า นั่นแหละครับ อย่าลืมคำว่าบุญคุณ ด้วยความเคารพ ขออนุญาตเดินทางต่อหนองคาย ท่านผู้ว่าเป็นประธานครับ มื้อวานนี้ และก็ทางศิลปะบ้านทุ่งศิลป์ครับ ครูแดง ครูแดงบ้านทุ่งศิลป์ ครูแดงบ้านทุ่งศิลป์ครับ เพิ่นจะจัดงานนิทรรศการภาพวาด ครูเบิ่มกับครูแดงอยู่บ้านทุ่งศิลป์วันที่ 22 ลูกเขยหล้าก็จะไปคือกัน 22 มกราที่จะถึงนี้ครับ ตั้งแต่เช้าจนฮอดค่ำพุ้นละ แต่ว่าทำพิธีเปิดช่วงบ่าย ท่านผู้ว่าเดินทางไปเปิด กิจกรรมภาพวาด นิทรรศการภาพวาดบ้านทุ่งศิลป์ ครูเบิ่มเติมศิลป์มาพร้อม ภาพวาดเกือบ 50 ภาพ 60 ภาพ มีแต่ภาพคักๆ หนึ่งในนั้นภาพใหญ่กว่าหมู่ ภาพใหญ่กว่าหมู่ ครูเบิ่มเติมศิลป์วาดภาพหยังครับ ป่าเปื่อย ดอนป่าเปื่อยบ้านหม้อ ครูเบิ้ม เติมศิลป์ วาดภาพแผ่นขนาดใหญ่ท่อกับ โอ้โห ใหญ่กว่าไม้อัดครับ ใหญ่กว่าไม้อัด ภาพดอนป่าเปื่อยบ้านหม้อ หนึ่งภาพ หนึ่งภาพครับ ภาพนี้ไปโชว์อยู่ทางเวียงจันทน์ มื้อนี้เพิ่นจะเอาข้ามมาครับ ข้ามมา เอาภาพดอนป่าเปื่อยข้ามมา มาโชว์อยู่ทางบ้านทุ่งศิลป์ นี่ภาพใหญ่กว่าหมู่ สวยงามปานของแท้พี่น้อง ปานบ่แม่นภาพวาด ปาดโธ่ ครูเบิ้ม เติมศิลป์ ลาววาดคัก ครูแดง บอกพี่บอกน้องมาเที่ยวเด้อ พาลูกพาหลาน พาลูกศิษย์ลูกหาครูบาอาจารย์ ผู้ใดมัก ลูกหลานมักวาดภาพ ลูกศิษย์ลูกหามักวาดภาพ ไปเบิ่งนิทรรศการวาดภาพ ผลงานของครูแดงครูเบิ้ม วาดภาพให้พี่น้องได้เบิ่ง สดๆ วาดภาพที่แล้วแล้ว มาตั้งโชว์ครับ ท่านผู้ว่าเป็นประธานเปิดช่วงบ่าย 22 มกราที่จะถึงนี้ ถือว่าเยื้องๆ ตรงข้ามกับ อบต.น้ำโมงกันแล้วกัน บ้านทุ่งศิลป์ครูแดง 22 มกราพ้อกัน ลูกขลาก็จะไปคือกันครับ ไปเบิ่งภาพวาดดอนป่าเปื่อย ครูเบิ้มเพิ่นวาด โอ้โห คือคักคือแน่พี่น้อง บ่อนคือธรรมดา เห็นฮอดยุงครับ เห็นฮอดมด เห็นฮอดเปลือกเปื่อย โอ้ย จะเป็นคือคักกันยังวะ ป๊าดโธ่ ภาพวาดบ่แม่นผู้ใดวาด ครูเบิ้มวาด ป๊าดโธ่ มาคือคักคือแน่พี่น้องเอ้ย แต่ภาพถ่ายก็บ่งามท่อ ใหญ่พร้อมอีกต่างหาก เอาไปเบิ่งมื้อนั้นครับ ถือว่าเป็นขวัญหูขวัญตาก็แล้วกัน ไปเบิ่งเป็นขวัญตาเพิ่นว่า กิจกรรมภาพวาด นิทรรศการภาพวาด ผู้ว่าเป็นประธานเปิด ผู้ว่าหนองคายครับประธานเปิด 22 มกราช่วงบ่าย ได้ยินแล้วก็บอกต่อๆ กันไป เอาละครับ จากทางหนองคายบ้านเฮา ไปทางอุทาหรณ์สอนใจกับยาสีฟันหมอจุฬากาแฟดร.เจครับ ว่าจังได๋ ทางวิศวกรสมาคมเพิ่นบอกว่าโครงสร้างพ้อความผิดปกติหลายจุด เหตุเครนหล่นทับรถไฟทางสีคิ้วครับ สีคิ้วโคราช พ้อผิดปกติหลายจุดว่าซั่นว่า นี่แหละครับ ความประมาท ย้อนมักง่ายบ่หรือจังใดบ่ฮู้จักพี่น้องเอ้ย หล่นก็หล่นใส่โพด มื้อแรกอยู่ทางสีคิ้ว มื้อสองอยู่ทางพระราม 2 ครับ มีแต่เครนล้มทั้งนั้น เป็นหยังคือมาเป็นจังซั่น นัดกันไว้บ่พวกเจ้า สองหม่องสองบ่อน มาโพดมาเหลือเถอะเนาะ ล้มหายตายจากครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ ช่วงนี้มีตั้งแต่อุบัติเหตุเพศภัยล้วนๆ ทั้งนั้น อันนี้ก็ล้มหายตายจากครับ บ่แม่นเครนถล่ม ออไปเก็บหมากกะทันครับ เอาไปเก็บ พี่น้องชาวบ้านออไปเก็บหมากทัน พี่น้องเข้าใจคำว่าหมากทันบ่ครับ พุทรา พุทรา อยู่ในป่า ปรากฏว่าไปเก็บบ่กลับบ้านจักเทื่อครับ บ่กลับบ้านจักเทื่อ ไปเก็บหมากกะทันมากินเอามาขายพร้อม เพราะว่าเป็นป่าบักกะทันหลายอยู่ในป่า บ่ยอมกลับบ้าน ยามมื้อแลงก็บ่กลับ ตื่นเช้าก็ยังบ่กลับ เจ้าลาวไปไสมาจังไส ว่าซั่นว่า เป็นหยังคือบ่กลับฮอดบ้าน บ่แม่นหมากกะทัน หมากกะทันพาลาวทับลาวไปแล้วบ่ ว่าซั่น ไปเบิ่งหยังพี่น้อง นำไปพ้อ กลายเป็นศพอยู่ในป่าบักกะทันครับ ป่ากับป่าฮก หม่นป่าไปหาเก็บหมากทัน เอามากินเอามาขาย ไปเบิ่ง คาดว่าเบิ่งแล้วเบิ่งอีก เบิ่งแล้วจังใดก็ถืกสัตว์ จังใดก็ถืกสัตว์ป่าทำร้าย กัดลาวคักๆ ลาวค่อยตาย ว่าซั่นว่า เรียบร้อยครับ เป็นศพอยู่ในป่าบักกะทันพี่น้อง จังใดก็ถืกสัตว์ร้ายกัด จะเป็นหยัง เป็นเสือบ่ หรือว่าเป็นอะไรบ่ฮู้จัก เจ้าหน้าที่กำลังพิสูจน์ เหตุการณ์นี้เกิดทางวังน้ำเขียว อำเภอวังน้ำเขียว โคราชครับ นี่คือไปเข้าป่าเข้าดงไปผู้เดียว ให้ระมัดระวังเด้อพี่น้องเอ้ย ให้ไปนำแหน่ หนึ่งคน หนึ่งคนหัวหาย สองคนเพื่อนตายครับ เพราะฉะนั้นต้องไปนำกันสองคนสามคน พอได้แล่นหนีมาบอกหมู่นี่ เห็นว่าก็ได้เนาะ งูกัดลาวเด้อ งูกัดลาว เสือกัดลาว ช้างเหยียบ จั่งสิว่าไป อันนี้ไปผู้เดียว บ่มีผู้ใดเห็น จักมันตายย้อนหยัง คาดว่าถืกสัตว์ป่าทำร้าย ประมาณนั้น ทางวังน้ำเขียวโคราช เพราะฉะนั้นไปป่าอย่าไปผู้เดียว อันตรายคัก แม่นบ่ท่านรองสัง หรือว่าจั่งใด จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อ้าว เสาร์อาทิตย์ วันเสาร์ วันอาทิตย์ วันศุกร์ มื้อวานวันหยุด วันหยุดวันครูครับ วันหยุดวันครู เด็กน้อยก็บ่ได้ไปโรงเรียน ลูกศิษย์ลูกหาก็บ่ได้ไปโรงเรียนครับ พ่อกับแม่เฮ็ดหยังวันหยุด อ้าว เป็นหยังคือตี เป็นหยังคือตีไก่ ห่วย วันหยุดครูนะ ว่าซั่นว่า ครูบ่ได้ไปโรงเรียนก็ตีไก่ตั๊ว เป็นวันหยุด ต่อวันเสาร์วันอาทิตย์ก็คือมื้อนี้ ถูกจับได้ครับ ฝ่ายปกครองไปจับ 41 เซียนไก่ตี จับเบิดซุคน แล่นหนีก็บ่ได้ เจ้าของสนามบอกว่า พวกผมยังบ่แม่นวันหยุด มื้อนี้วันครู เด็กน้อยบ่ได้ไปโรงเรียนก็เลยเฝ้าบ้าน พ่อกับแม่ผู้เป็นพ่อมักไก่ตี เอาไก่มาซ้อมกัน เพิ่นว่า มาซ้อมกันครับ อ้างแค่เอามาซ้อมกัน ให้ไก่แข็งแรง เพราะมื้ออื่นจะได้ออกสนาม อันนี้หม่องซ้อมนะครับ ว่าซั่น โอ้ย ถูกจับเบิด เจ้าหน้าที่บ่เชื่อครับ เจ้าหน้าที่บ่เชื่อ บอกว่าเอามาซ้อมกัน เหตุการณ์นี้เกิดทางจังหวัดนนทบุรีครับ ช่วงบ่าย 3 ครึ่งเมื่อวานนี้ 16 มกราวันครู นั่น อ้างไปอ้าง ตดๆ เต็ดๆ ไปอ้างตามภาษาครับ เพื่อเอาตัวรอด บ่รอด ถูกจับเบิด 41 รายครับ เซียนไก่ตี จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อ้าว พาพี่น้องไปทางเมืองขอนแก่น เว้าเรื่องวันครูครับ ควันหลงวันครู แต่ว่ามื้อวานนี้ ครูบาอาจารย์คณะนี้บ่ไปครับ บ่ไป บ่ไปแข่งกีฬาครับ หลังจากร่วมวันครูยามมื้อเช้า ทำบุญตักบาตรยามมื้อเช้าเรียบร้อย บ่ไปร่วมแข่งกีฬาครับ ทางขอนแก่นนี่ เมืองดอกคูณเสียงแคน ครูขอนแก่นบุกศาลากลางครับ ครูบาอาจารย์ขอนแก่นยกทัพบุกศาลากลางจังหวัดขอนแก่น บุกไปหยังครับ ไล่ประธานสหกรณ์ออมทรัพย์ครูออกจากตำแหน่ง นั่น เห็นบ่ล่ะ ไล่ประธานสหกรณ์ออมทรัพย์ครูขอนแก่นออกจากตำแหน่ง หลังเพราะว่าคุณสมบัติบ่ผ่าน หลังพบว่าคุณสมบัติประธานสหกรณ์ออมทรัพย์ครูขอนแก่นบ่ผ่านครับ ต้องออก เจ้าต้องออก นี่ครูบาอาจารย์ไล่ครับ ครูบาอาจารย์ไล่ โอ้ย โอ้ย จักสิว่าจั่งใดเนาะ จ่ายเงินปันผลก็น้อย นี่คุณสมบัติก็บ่ผ่าน จ่ายเงินปันผลก็น้อย ทั้งที่กำไรประมาณ 26 ล้านบาท จี้ให้ตรวจสอบ โอ้โห ครับ เป็นเรื่องเลยครับ 100 กว่าคนเมื่อวานนี้ รวมตัวเพื่อยื่นหนังสือกับผู้ว่าขอนแก่นครับ ให้ลาออก ให้ออกจากตำแหน่ง หลังพ้อคุณสมบัติบ่ผ่าน เงินปันผลเจ้าก็ยังปันน้อยอีก กำไรต้องว่า 26 ล้าน เจ้าคือปันครูน้อยแท้ ว่าซั่นว่า นั่น นั่น เห็นบ่ล่ะ เป็นเรื่องเลยครับ บ้านอื่นเมืองอื่น บ้านเฮาห้ามบ่เป็นตัวอย่างเด้อ หัวใสอายไปฮอดหั่นครับ จักสิว่าจั่งใด ในเขตจังหวัดขอนแก่น เกี่ยวกับสหกรณ์ออมทรัพย์ครูครับ เมืองดอกคูณเสียงแคน เมืองขอนแก่น ว่าจั่งใดพี่น้องเป็นสมาชิกสหกรณ์ออมทรัพย์ครูหนองคายบ้านเฮา อย่าให้เป็นคือเพิ่นก็แล้วกันเนาะ เอามาเว้าสู่กันฟังเป็นคติเตือนใจครับ สำหรับคณะกรรมการท่านประธานที่เคารพก็แล้วกัน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ ตำรวจไซเบอร์นำจับสามแก๊งสแกมเมอร์ หลอกเหยื่อให้เจ้าของมัก ชวนลงทุนสูญไป 10 ล้านบาท สามแก๊งสแกมเมอร์ บ่าวส่ำน้อย หลอกเหยื่อให้เจ้าของฮัก บ้านสาวโสดอยู่มาตลอด 40-50 ปี มามักบ่าวส่ำน้อย บ่าวส่ำน้อยเป็นไผ เป็นแก๊งสแกมเมอร์ มาหลอกเอาเงินผู้สาวส่ำใหญ่ไป 10 ล้านบาท ได้คืนมาแค่ 4,000 ครับ คักบ่พี่น้อง นี่ละ สาวส่ำใหญ่มีเงินหลาย อย่าไปหลงคารมบ่าวส่ำน้อยก็แล้วกัน บอกกันไว้ เตือนกันไว้เบิดสู่คน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ก็อีกเหตุการณ์หนึ่งกับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจ เมาเหล้าแล้วมักใหญ่ จอกหนึ่งหูตึงสองลอง จอกที่สองหูสั่นทิลี จอกสามจอกสี่ เห็นหมู่เดียวกันก็เป็นแมงมี่เป็นแมงวันไปบาดเนี่ย โธ่ อันนี้เห็นตำรวจ บ่เกี่ยว ผมเป็นตำรวจ เป็นจราจร ผมไม่เกี่ยวกับจราจร พู้นเด้ เมาเหล้าอะ คักบ่ครับ เถียงจราจรอีกหาก เถียงตำรวจ ผมตั้งด่านจะตรวจ จะตรวจคุณลุง จะตรวจคุณลุง คุณลุงเมาเหล้าเขาไม่ให้ขับรถ อันตราย ผมไม่เมา อย่ามาว่าให้ผม เจ้าเป็นไผ ตำรวจส่ำใดเดี๋ยวนี้ เฮ้อ ว่าซั่นว่า โอ้โห คุยเมากร่างย้อนเหล้า ดันทุรังจะขับรถต่อ แต่ว่าตำรวจจราจรบ่ให้ขับครับ ขับบ่ได้ครับ ขับบ่ได้ เซซกเซซ้าย ผมเห็นลุงพุ้นน่ะขับมาจากพุ้น เลี้ยวซ้ายเลี้ยวขวา คักกว่างูลอยน้ำ ว่าซั่นว่า คักกว่างูลอยน้ำ บ่ได้ บ่ได้ จั่งใดก็ออกไปนี่ ตำคนคัก ตำร้านค้าร้านขาย บ่ได้ ผมบ่เมา ผมบ่เมา จากผมธรรมดาก็กลายเป็นภาษาพ่อขุนรามไปแล้ว โอ้โหครับ ด่ากาดตำรวจอีก โวยลั่น สิมาจับรถผมได้จั่งใด สิมายึดรถผมได้ รถผมราคาเป็นล้านนะนี่นะ ฮู้จักบ่ ด่าตำรวจอีก ด่ากาด สุดท้ายครับ หลักฐานมันฟ้อง ตำรวจก็บันทึกภาพไว้อีกต่างหาก เป่าครับ เป่าวัดปริมาณแอลกอฮอล์ได้ 202 มิลลิกรัมเปอร์เซ็นต์ พี่น้องเอ้ย แพ้ตำรวจครับ แพ้จราจร เอามาเป่า เมาได้ 202 มิลลิกรัมเปอร์เซ็นต์ครับ คอตกแตะแสะ คอตกแตะแสะ เหล้าก็เริ่มส่าง เข้าห้องขังตามระเบียบ โดนสองข้อหาหนัก โดนสองข้อหาหนัก นั่น เห็นบ่ล่ะ เป็นจั่งซั้น เป็นจั่งใด เพิ่นเว้าธรรมดา บ่อยากเชื่อ ตอนเมาอยู่หั่น หูตึงสองลอง คิดว่าตำรวจเพิ่นเป็นหยังครับ ด่าตำรวจ ด่ากาดพร้อม โวยลั่นอีกต่างหาก บาดเริ่มส่างจักหน่อย อยู่ได้โดนชั่วโมงหนึ่ง 2 ชั่วโมงผ่านไป เริ่มแล้วครับ เป่าเมาได้ 202 มิลลิกรัม คอตกแตะแสะ เข้าห้องขังตามระเบียบ โดนสองข้อหาหนัก บ้านเฮาเจ้าข่อยห้ามเอาเป็นตัวอย่างเด้อ อย่าไปเถียง อย่าไปเถียง เจ้าของเมา โอ้ย ต้องยอมรับครับ ต้องยอมรับ เมาคือผมไปงานดองงานแต่งมา หัวหน้าเอ้ย ก็ว่าไปตั๊วเนาะ อันนี้เราว่าไปเถียงตำรวจ รถผมราคาเป็นล้าน เจ้าสิมาเอาของข่อยบ่ได้ เพิ่นยังว่าอยู่ เถียงตำรวจ เถียงกังจังกังจัง พี่น้องเอ้ย บ่เถียงธรรมดาเด้ เถียงจนไปบ่เป็นครับ ตำรวจบันทึกภาพไว้เบิดคำเว้าคำว่า ผลท้ายยอมรับสภาพ หลักฐานมันฟ้องครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ หลวงพ่อเข้าป่า เมื่อกี้หนุ่มน้อยเข้าป่าไปหาเก็บหมากทัน จักแม่นถืกงูกัดบ่ ถืกผีเสือกัดบ่ฮู้จัก อันนี้หลวงพ่อเข้าป่าครับ เข้าป่าไปหากวด เข้าป่าหลังวัดแถวนั้นแหละครับ ไปหากวดใบไม้หล่น หน้านี้ใบไม้หล่นหลายครับ หล่นหลายคัก เพราะว่าช่วงใบไม้หล่น อยู่ข้างฮั้ววัด หลวงพ่อกำลังกวาดใบไม้อยู่ข้างฮั้ววัด ปรากฏว่าล้มตึงลงกับหม่อง เบิดสติ เป็นลมล้มตึงลงกับหม่องครับ ปวด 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 งูกัดหลวงพ่อ งูกัดหลวงพ่อ เพราะว่ากำลังไปทำความสะอาดกวาดใบไม้อยู่ข้างฮั้ววัด ช่วงบ่ายๆ ครับ บ่ายๆ หลวงพี่หลวงพ่อจะไปกวาดตาดเด้ ไปกวาดตาด ทำความสะอาดวัดวารามต่างๆ อันนี้งูกัด งูกัดหลวงพ่อครับ เบิดสติล้มลงกับพื้นกับหม่อง พี่น้องบอกว่างูอยู่แถวฮั้ว งูอยู่แถวฮั้ว สีเดียวกับใบไม้ บาดหลวงพ่อไปกวาดเท่านั้น ฉกกัดขาหลวงพ่อ ปวดหลายล้มลงกับหม่องครับ นำส่งโรงพยาบาล โอ้ย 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 บ่ตายจั่งค่อยยังพี่น้องเอ้ย จั่งสิว่าจั่งใด หลวงพ่อก็อายุบ่หลายดอก 62 ปีครับ ถืกงูเหลือมกัด ยาวประมาณ 3 เมตร น้ำหนัก 15 กิโลครับ กัด เอ้ย เว้ามาเป็นตาย้าน ลาวก็ปวด ลาวตื่นเนาะ ลาวก็เป็นลมตั๊วบาดเนี่ย เอา เป็นข่าว เป็นข่าว เพราะฉะนั้นกวาดตาดกวาดหยังกะอย่า บ่ว่าหลวงพี่หลวงพ่อ แต่เฮาเจ้าข่อยเตือนลูกหลานพร้อมเตือนพี่น้องนำ อย่าประมาทชีวิตและทรัพย์สินก็แล้วกันครับ เหตุการณ์นี้เกิดทางต่างจังหวัด จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ มื้อนี้เป็นมื้อหวยออก ฮือฮาครับ แม่ตะเคียน แม่ตะเคียน ไหว้ขอโชคขอลาภ ไม้เป็นท่อนเป็นท่อน จมอยู่ในน้ำ เป็นไม้ตะเคียน 25 ต้น ไม้ตะเคียน 25 ต้น เจ้าแม่ตะเคียนไปเข้าฝัน พวกดิฉันหิวข้าว หิวข้าวมาหลายปีแล้ว ขอข้าวกินแหน่ ขอข้าวกินแหน่ ว่าซั่นว่า เจ้าแม่ตะเคียนไปขอข้าวกิน หิวข้าว บ่มีผู้ใดเอาข้าวเอาน้ำมาให้พวกดิฉันกินจักเทื่อ อยู่ไสล่ะพวกเจ้า พู้นบ้านอยู่ในน้ำพู้น ว่าซั่นว่า พอดีความฝันครับ มาเบิ่ง มาแจ้งผู้ใหญ่บ้าน ผู้ใหญ่บ้านพาไปงมเบิ่ง ไปจกเบิ่ง ว้าย ขอนไม้ขอนบักใหญ่ ตั้งว่าหลายท่อนครับ จักผู้ใดมาตัดไว้ตั้งแต่ยามใด ปรากฏว่า ไหว้ขอโชคขอลาภ มื้อนี้ละจะได้ของแท้ เพิ่นว่า 25 ต้น จมอยู่ในน้ำปอดๆ เจ้าแม่ตะเคียนหิวข้าว บ่ได้กินข้าวกินน้ำ บ่มีผู้ใดเอาข้าวน้ำมาให้กินจักเทื่อ อึดอยากขนาด ลาวก็เลยได้โตดี ย้อนลาวเอาข้าวเอาน้ำมาถวายเจ้าแม่ตะเคียนครับ เอา นี่คือความเชื่อส่วนบุคคลเด้อนี่เด้อ อยู่ทางอำเภอลำลูกกา จังหวัดปทุมธานีครับ ให้โชคให้หมานสมใจอยากก็แล้วกัน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ มื้อกี้เมาเหล้า ลาวเมาเหล้ากลางกับจราจรครับ อันนี้ก็เมาเหล้า เมาเหล้าหรือบ่เมาเหล้า บ่เมาเหล้า แต่ว่าเป็นคนใจฮ้อน รถกระบะ ขับรถกระบะหัวฮ้อนครับ ถืกรถพยาบาลขนคนป่วย ขับแซงฉุกเฉิน พี่น้องเข้าใจคำว่ารถพยาบาลบ่ครับ กำลังเอาคนป่วยไปโรงพยาบาล บาดนี้รถพยาบาลเปิดไซเรนครับ วีดแวด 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 ขับแซงรถกระบะคันนี้ บาดนี้รถกระบะเครียดหลายว่ารถพยาบาลแซงเจ้าของ เร่งเครื่องครับ รถกระบะเร่งเครื่อง เร่งจี้ท้าย จี้ท้ายรถพยาบาล จี้ท้ายรถพยาบาล บีบแตรแป๊ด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 อีกต่างหาก โอ้ เก่งหลายบ่เหรอ เก่งหลายบ่ ขับแซงข่อยได้อะ เก่งหลายบ่ ตะโกนด่าหยาบ ตะโกนด่าแบบหยาบคายอีกว่ารถพยาบาลขับแซงเจ้าของ บีบแตรไล่รถพยาบาลพร้อม ตะโกนด่า เปิดกระจกมาด่ารถพยาบาลคนขับ เก่งบ่เจ้านี่เหรอ เก่งบ่โตบ่นี่เหรอ ก็สิว่า กระบะหัวฮ้อน หาเรื่อง หาเรื่องครับ ก็ยังว่าสิไปส่งคนป่วยโรงพยาบาล แต่เฮาเจ้าข่อยต้องหลีกทาง หลีกทางให้เธอ หลีกทางให้รถพยาบาล เพื่อจะนำลูกหลานญาติพี่น้องไปส่งโรงพยาบาลครับ อย่าไปหัวฮ้อนปานนั้น คือบ่น้ำแข็งทับไว้หัวนั่น ฮู้จักว่าเจ้าของหัวฮ้อน ใส่หมวกแล้วก็น้ำแข็งทับหมวกไว้ ต้องให้เย็นๆ ตัวเนาะ หาเรื่องเข้าคุกเข้าตาราง หาเรื่องเป็นเรื่อง หาเรื่องถืกปรับถืกไหมครับ ว้าย รถพยาบาลก็ต้องแจ้งตำรวจแล้วครับ อยู่ซื่อรถกระบะก็มาด่าพวกผม บีบแตรไล่อีกต่างหาก ว่าซั่นว่า เหตุการณ์นี้เกิดทางภาคเหนือจังหวัดเชียงใหม่ครับ นี่คือกระบะหัวฮ้อน บ่แม่นคนขับหัวฮ้อน นี่รถกระบะหัวฮ้อน ก็ฮ้อนแล้วขับมาโดน อ้าว บ้านเฮาเจ้าข่อยลูกหลานห้ามเอาเป็นตัวอย่างครับ ต้องหลีกทาง หลีกทางให้รถพยาบาล เพื่อจะนำคนป่วยไปส่งโรงพยาบาล แม่นบ่ หัวหน้าสุริยา หัวหน้ากู้ภัยศรีเชียงใหม่พันพร้าวครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ก็อยู่ร้านอาหาร พี่น้องไปกินข้าวอยู่ร้านอาหาร กินก๋วยเตี๋ยว กินเฝออยู่ร้านอาหาร ถ้ามีเหตุการณ์นี้เกิดขึ้นจะเฮ็ดจั่งใดครับ จะแล่นหนีบ่ หรือจะแล่นไปซ่อย หนึ่ง แล่นหนี สอง แล่นไปซ่อย ท่านรองสังจะเฮ็ดจั่งใด ปรากฏว่ากำลังนั่งกินเฝอกับกะปิกับบักนาวแซ่บๆ อยู่นี่ครับ มีโต๊ะหนึ่งล้มตึงลงบาดเดียว ลาวนั่งกินอยู่ผู้เดียวครับ ลาวนั่งกินอยู่ผู้เดียว บ่มีพี่มีน้องหยัง ร้านขายเฝอ ร้านขายเฝอ นั่งกินอยู่ผู้เดียวกำลังแซ่บครับ เส้นก๋วยเตี๋ยวกำลังเต็มปากอยู่ โต๊ะอื่นก็เต็ม กำลังกินก๋วยเตี๋ยวแซ่บๆ ปรากฏว่านั่งอยู่ผู้เดียวครับ หัวสักลงจากเก้าอี้ สักบับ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 อยู่ครับ ป่วยโรคลมบ้าหมู ป่วยโรคลมบ้าหมูครับ สักอยู่ผู้เดียว บางคนก็แล่นหนี นึกว่าแม่นอิหยัง นึกว่าปอบเข้าผีเข้า เป็นลมบ้าหมูครับ ลมสัก โอ้ย พี่น้องเอ้ย แต่ละคน บางคนก็แล่นหนี บางคนก็แล่นไปซ่อย ไปจับแข้งจับขา ลาวเป็นลม ลาวเป็นลม ลมสัก ลมบ้าหมู เอาซ่อยกัน เจ้าดึงขา เจ้าจับแขนไว้ เจ้าจับแขนไว้ ข้อยไปหาซ้อนมางัด งัดแข้วลาว ลาวย้านลาวกัดลิ้นเจ้าของ แนะวิธีปฐมพยาบาล ควรจับเวลาพร้อม นอกจากนั้นฟ้าวนำส่งโรงพยาบาล เอิ้นกู้ภัยครับ นี่จั่งซี้ก็มี เพราะฉะนั้นพี่น้องจะเฮ็ดจั่งใด เจ้าของร้านจะเฮ็ดจั่งใด ถ้าเจอเหตุการณ์แบบนี้ครับ เอามาเว้าเป็นอุทาหรณ์สอนใจสู่กันฟัง ซ่อยกันบ่ หรือจะแล่นหนี จะซ่อยเจ้าของร้าน เจ้าของร้านเฮ็ดจั่งใด โทรศัพท์ เพราะฉะนั้นเบอร์ฉุกเฉิน เจ้าของร้านขายอาหารทุกร้าน โทรกู้ภัยต้องมีครับ ติดเพอเวอร์ไว้โลด แต่ละโต๊ะ แต่ละโต๊ะ ถ้าเหตุการณ์แบบนี้จะได้โทรหากู้ภัยมานำส่งโรงพยาบาลครับ อย่าชะล่าใจ อย่าประมาท เตือนลูกหลานพร้อม เตือนพี่น้องนำ พี่น้องเอ้ย จากเหตุการณ์มาทางเหตุการณ์นี้กับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก นกพิราบ นกพิราบ มาคือหลายนะครับ นกพิราบนี่ แต่ละบ้านแต่ละเฮือน บ่ว่าในเทศบาล นอกเทศบาล เริ่มหลายแล้วครับ อยู่ในเฮือนนำบ้านคน นาย ก นาย ข สี่โตห้าโต นอนอยู่ในหลืบ อยู่ในเพดงเพดาน ฮ้องจิบจาบจิบจาบอยู่ครับ นกพิราบ เกาะระเบียงเต็มอึกเติง ไล่หนีก็บ่หนีครับ ณ วันนี้ ทางนายแพทย์เพิ่นบอกว่าจั่งซี้เด้อพี่น้องเอ้ย ทางนายแพทย์เพิ่นบอกว่าหม่องใดบ้านหลังใดมีนกพิราบหลายครับ เอาสายนี้เข้ามา ขออนุญาตรับสายหน่อยหนึ่ง หวัดดีครับ หวัดดีครับผม หวัดดีครับ หวัดดีครับ ฮัลโหล หวัดดีครับ ครับ ไอ้เครื่องส่งปกติบ่ อยู่ อาจารย์ อยู่ไสครับนี่ อยู่กองนางซอย 3 เคยโทรหานี่ล่ะ โอ้ ที่มีปัญหาอีกแล้วบ่ ครับ บ่ได้ยินแม่นบ่ มันดังโคตรๆ เจี๊ยดๆ ยังบัดค่อยบัดแฮงนะ โอ้ ครับ ครับ เอา เดี๋ยวผมแก้ไขเด้อ ครับ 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 สายอื่น สายอื่นมีแบบเป็นแบบนี้บ่ครับ ถ้าทางอื่นมีแบบนี้โทรมาบอกผมแหน่ ผมจะได้แก้ไข ครับ ไฟฟ้าผมตกบ่หรือจั่งใด ขอบคุณครับ ขอบคุณครับ ครับ ครับ พี่น้องบ้านกองนางซอย 3 โทรมาบอกว่าเครื่องดังคุกคักคักคัก ผู้ใหญ่วิชัยว่าจั่งใด หรือว่าปกติก็ซอยแจ้งจักหน่อยครับ หรือว่านกพิราบมาขวดบ่ คุกคักคักคัก นกพิราบมาขวดเครื่องบ่ มาจับอยู่เครื่องบ่ หรือว่าจั่งใด นายแพทย์มนูญบอกว่าจั่งซี้ครับ บ้านหลังใด เฮือนหลังใดมีนกพิราบ นาท่งใดมีนกพิราบ พี่น้อง อันตรายครับ ทางพี้ปกติครับ ปกติ บ่มีปัญหา ทาง 96.5 ปกติเด้อ อาจจะเป็นนำเครื่องวิทยุของพี่น้องบ้านกองนางซอย 3 ก็ได้ ปกติ ถ้าสายอื่น ทางบ้านอื่นเมืองอื่นครับ ไกลกว่าบ้านกองนางซอย 3 โทรมาบอกจักหน่อย พี่น้องเวียงจันทน์ก็สามารถแจ้งมาได้คือกันครับ เบอร์เก่าเบอร์เดิม พี่น้องเวียงจันทน์ฮู้จักดี เพราะว่าอยู่ไกล เว้าเรื่องนกพิราบ เกาะอยู่นำเฮือนนำบ้าน เกาะอยู่กับระเบียง เกาะอยู่กับหลังคาครับ เจ้าของบ้านอายุ 69 ปี เจ้าของบ้านครับ อายุ 69 ปี ลาวย่างไปใกล้ขี้นกพิราบ มูลนกพิราบ ปรากฏว่าติดเชื้อครับ ติดเชื้อ ติดเชื้อราครับ เชื้อรา เชื้อรา เชื้อราชื่อว่าคริปโตคอคคัส เชื้อรานกพิราบครับ คริปโตคอคคัส หมอเปิดเคสคนป่วยสูดหายใจสปอร์ของขี้นกพิราบ จากขี้นกพิราบรอบๆ บ้าน ติดเชื้อราคริปโตคอคคัส ห่วย มาอันตรายไปหน้าที่บัดนี้เนาะ บ่เป็นตาไปใกล้ตัวนี้ ฝากหาเทศบาลนี่เด้อ เทศบาล อบต. เฮ็ดจั่งใดนกพิราบค่อยจะบ่มีในหมู่บ้าน อยู่ในตำบลเจ้าของนี่ครับ เชื้อรา เชื้อราของนกพิราบ จะติดกับพ่อตู้แม่ใหญ่ เฮ็ดให้ป่วย สูดหายใจสปอร์ของเชื้อราปลิวมายามใดบ่ฮู้จัก จากมูลนกพิราบรอบๆ บ้านครับ ว่าจั่งใดท่านรองสัง จะแก้ปัญหานี้จั่งใด ในฐานะเป็นผู้บริหารท้องถิ่นนะครับ ฝากหาท่านนายกผู้ทรงแหน่ เชื้อราของนกพิราบ จากมูลนกพิราบ เฮ็ดให้พ่อตู้แม่ใหญ่ป่วยปอดอักเสบครับ ป่วยปอดอักเสบจากขี้นกพิราบ นี่คือนายแพทย์มนูญเพิ่นบอก เอา ถ้าสัญญาณปกติซอยมาบอกจักหน่อยครับ โทรศัพท์มาบอกจะขอบพระคุณเป็นอย่างสูง ทางบ้านกองนางเพิ่นเป็นนำวิทยุเพิ่นบ่ดังคุกคักคักคัก ก็ลองพิจารณาจักหน่อยครับ ลองพิจารณาจักหน่อยพี่น้อง ถ้าดังคุกคักคักคักครับ เอามาเว้าสู่กันฟัง จากเหตุการณ์มาทางเหตุการณ์นี้ ดีใจกับเมืองหลวงของประเทศไทยครับ นิวยอร์กไทม์ นิตยสารนิวยอร์กไทม์ ยกกรุงเทพเมืองหลวงประเทศไทยบ้านเฮา ติดอันดับ 3 ติดอันดับ 3 เมืองน่าไปเที่ยวที่สุดในโลก ปี 2026 ปีนี้ครับ จากมหานครอันวุ่นวาย ก้าวสู่อนาคตสีเขียว รวมถึงระบบจัดการจราจร AI พุ้นเด้ เมืองหลวงประเทศไทยครับ ดีจังซั่น อันดับ 3 เมืองที่ทุกคนอยากไปเที่ยวที่สุดในโลกของปี 2026 ขออนุญาตรับสายครับ หวัดดีครับ ท่าน ปากม้างชัดเจนครับผม ปากม้างชัดเจนเนาะ ครับผม ครับผม ขอบคุณครับ ครับผม สวัสดีครับ แสดงว่าเป็นนำวิทยุของพี่น้องทางบ้านกองนางซอย 3 ครับ ขอบคุณหลายๆ ครับ นั่นคือเมืองหลวงของประเทศไทย ติดอันดับ 3 เมืองน่าไปเที่ยวที่สุดในโลกปี 2026 ก็คือปีนี้ครับ ก้าวสู่อนาคตสีเขียว ดีใจ ในฐานะเป็นคนไทย รวมถึงระบบการจัดการจราจร AI ครับ เอามาเว้าสู่ฟัง ราคาทองคำตกลงไป ราคาทองตกลงไปบ่น้อยบ่หลายครับ 100 บาท 69,200 อยากได้ไปเอาอยู่ร้านขายคำแม่กองแพงคำผิวครับ พี่น้องเวียงจันทน์ ทองอยู่ในคอผู้ใหญ่บ้าน 1 บาท ขายได้ประมาณ 66,931 บาท ตู้ทองเคลื่อนที่ไปฮั้วไปสวนไปไฮ่ไปนา อย่าชะล่าใจ อย่าประมาท ย้านคนไปขอมาใช้ ยืมมาใช้ เอาอยู่คอนั่นละ แย่งอยู่คอนั่นละครับ อยู่แขนนั่นละ อันตรายคัก ราคาหมากปาล์มผู้ใหญ่มวล พ่ออาเชษยังราคา 6 บาทกว่าอยู่ ยังสบาย ยังสบาย ราคายางพาราเริ่มสูงขึ้นครับ เริ่มสูงขึ้น มีบวกมีลบ เมื่อวานน้ำยางสดลดลงไป 20 ตังค์ นอกนั้นบวก ยางก้อนถ้วย 70 เปอร์เซ็นต์ 100 เปอร์เซ็นต์บวก สถานการณ์บวก แผ่นรองคอนชั้น 3 นี่ก็บวกคือกัน มีลบ 20 ตังค์ ก็คือน้ำยางสด มื้อวานนี่ครับ นี่คือราคากลางตลาดกลางยางพาราหนองคาย รายงานกันเข้ามา เอามาเว้าสู่พี่น้องฟัง พยากรณ์อากาศภาคอีสานบ้านเฮา อากาศเย็นถึงหนาว ก็มีหมอกในตอนเช้า แล้วก็มีหมอกหนาบางพื้นที่ อุณหภูมิต่ำสุด 15 ถึง 22 มื้อนี้ 30 ถึง 34 องศาช่วงบ่าย อากาศร้อน อย่าขาดน้ำ ย้านเป็นสโตรก เว้าสู่กันฟัง ก่อนจากกันของดีมีหน่อย วันเสาร์มื้อนี้โชคหมานนำกันเบิดสุคนครับ ยาบำรุงหัวใจ สมุนไพรใกล้ตัว สมุนไพรใกล้บ้าน หากินง่าย หัวใจ หัวใจเป็นเรื่องสำคัญ บำรุงหัวใจไว้ ใจเฮาเจ้าข่อยสู้ต่อไปครับ หัวใจต้องเก่งต้องดี น้ำใบเตยหอม ผักนอกใบบัวบก นี่แหละครับ เป็นยาบำรุงหัวใจ สมุนไพรใกล้บ้าน หากินง่าย บอกต่อๆ กันไป ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน หมานนำกันเบิดสุคน สวัสดีครับ ผู้หลังน้อง แม่นส่งเสียงใส่เนียง ใส่เนียง อ้อย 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 อ้อยน้อ อ้อยน้อ อ้อย โอ้ย ละน้ำ เหลือบัดนี้ฟังคุณญาติพี่น้องพ่อและแม่